เจ้ามหาสมชาตินี้เล่า ชาตาปัญโญ ลูกศิษย์พระพุทโธ เป๋นสงฆ์หนอเนา ผู้ตั้งจิตเล่าอันปาณิธาน จะทำโครงก๋านโดยปฏิญาณตั้งมั่นธรรมยาตรานั้น เพื่อก๋านศึกษานักเรียน หวังหื้อภาคเพียรโรงเรียนหมู่บ้าน พระอาจารย์ก็ปั้นจัดทำขึ้นมา นับตั้งเดือนกุมภาวันตี้ 16 ว่าอั้น ปี๋ 61 นั้น ตี้ท่านธรรมาเดินธรรมยาตราทั่วจองทั่วบ้าน เขตภาคเหนือเฮานั้น โดยจิตวิญญาณ เพื่อก๋านศึกษามีปัญหาต้องแก้ โรงเรียนย่ำแย่ขนาดเล็กเมืองปาน ท่านพระอาจารย์บรรทัดฐานเก่งกล้า เพราะท่านเห็นว่าก๋านศึกษาสำคัญ ธุดงค์ตึงวันฮ้อนหนาวก็สู้บ่มีไหว เป๋นคู่ก้อยเดินตางไป ปดแถวเจียงแสน เจียงฮาย เมืองแป้ เมืองน่าน ตึงบ่เมื่อยบ่ค้าน ปดเจียงใหม่ลำปาง ละปูนเมืองผางท่านก็ไปจ๋นได้ แดดจะฮ้อนจะไหม้ ฝนจะตกจะห่ำ ท่านก็ตรากตรำโปรดศรัทธาโยมญาติ โดยความสามารถสองเท้าก้าวเดิน ปัจจัยและเงินตี้ปี้น้องเหนือใต้ ท่านตั้งใจ๋มอบไว้เป๋นก๋องทุนนักเรียน ไว้อ่าน ไว้เขียน อุปกรณ์ต่างๆ ได้นำไปสร้างทุกอย่างคือทุน จะได้ทำบุญทอดผ้าป่า ว่าอั้น วันตี้ 24 นั้น เดือนพฤษภา เจิญหนุนราศรัทธามาร่วมกั๋น ได้วัดบ้านโพธิ์ท่านไทย ในจังหวัดลำปาง ขอกุศลบุญตานตี้วงศ์วานได้สร้าง เป๋นแสงสว่างเกิดปัญญาญาณ หื้อได้ปบปานดวงธรรมเจิดจ้า เหมือนเมาสดหน่อผ้าผู้มีปัญญาดี เลยหวัง ำตอนที่เราทำเองได้ อย่ารอจนตายถึงเข้าวัดวา เข้าวัดยามเป็น จะได้เห็นแต่น้ำใจ เข้าวัดยามตาย จะได้เห็นแต่น้ำตา ก่อนจะสายเกิน ขอเชิญมาใช้ชีวิตให้คุ้มค่า เจริญทานศีลภาวนา สั่งสมบารมีไว้ ทำบุญตอนที่ยังมีชีวิต ย่อมดีกว่ารอเขาอุทิศบุญให้ อย่ามัวหลงเพลินเดินห่างวัด ตัวอย่างชัดๆ มีมากมาย เข้าวัดตอนตายสายเกินแก้กรรม เข้าวัดยามเป็น จะได้เห็นแต่น้ำใจ เข้าวัดยามตาย จะได้เห็นแต่น้ำตา ก่อนจะสายเกิน ขอเชิญมาใช้ชีวิตให้คุ้มค่า เจริญทานศีลภาวนา สั่งสมบารมีไว้ ทำบุญตอนที่ยังมีชีวิต ย่อมดีกว่ารอเขาอุทิศบุญให้ อย่ามัวหลงเพลินเดินห่างวัด ตัวอย่างชัดๆ มีมากมาย เข้าวัดตอนตายสายเกินแก้กรรม เข้าวัดยามเป็นผลบุญหนุนนำ เข้าวัดยามเป็น จะได้เห็นแต่น้ำใจ เข้าวัดยามตาย จะได้เห็นแต่น้ำตา เชิญชวนทุกท่านเข้าวัดเข้าวา ฟังธรรมะจากหลวงตา เสริมชีวาให้สุขสดใส ยึดมั่นหลักธรรม คำสอนไว้ให้ขึ้นใจ ความดีรีบทำกันไว้ หญิงชายอย่าได้นายหนี เชิญชวนทุกท่านเข้าวัดเข้าวา ทำบุญด้วยจิตศรัทธา ผลบุญพาให้เราสุขี จะทำการใด นำชัยในสิ่งดีๆ ทำบุญให้ทานวันนี้ ไม่มีใครว่าใครชัง สมัยก่อนประทับใจปู่ย่าตายาย วันพระไม่เคยเบื่อหน่าย จ๋ำได้ไม่ลืมสักครั้ง เหตุใดวันนี้ มีคนเข้าวัดน้อยจัง อยากให้เหมือนก่อนอีกครั้ง ฝากความหวังกับคนรุ่นใหม่ เชิญชวนทุกท่านเข้าวัดเข้าวา รับศีลรับพรหลวงตา เสริมคุณค่าให้กับจิตใจ กระทำความดี เรื่องนี้ไม่ต้องอายใคร ว่างจากการงานเมื่อใด เชิญชวนท่านไปทำบุญ เชิญชวนทุกท่านเข้าวัดเข้าวา รับศีลรับพรหลวงตา เสริมคุณค่าให้กับจิตใจ กระทำความดี เรื่องนี้ไม่ต้องอายใคร ว่างจากการงานเมื่อใด เชิญชวนท่านไปทำบุญ กระทำความดี เรื่องนี้ไม่ต้องอายใคร ฝากเพลงเชิญชวนหญิงชาย อย่าอายเรื่องการทำบุญ ดอกบัวดอกหนึ่ง ตึงใจไว้เพื่อบูชา แด่องค์พระศาสดา สัมมาสัมพุทธเจ้า มีความงามเงียบ ไม่เปรียบเทียบเขาเทียบเรา ใครมองไม่งามช่างเขา แต่เจ้าก็คือดอกบัว ด้วยความสัตย์ซื่อ ยึดถือความดีเป็นหลัก ใครรักไม่รัก ก็ไม่จมปลักมองมัว เมื่อโผล่พ้นน้ำ คนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ขอนอบน้อมต่อพระรัตนตรัยแก้วเจ้าสามประการ น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้า อริยสงฆ์เจ้าจุ๊ต๋นๆ จุ๊องค์ๆ ได้เมตตาแผ่บารมีมาเป๋นนวโลกุตตรธรรม ปกเกล้าเกศา ปกห่มฮักษา ครูบาอาจ๋ารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดี เฒ่าแก่อี่ป้ออี่แม่ตังหลาย ตี้ติดต๋ามฮับฟังรายก๋านเสียงธรรมแสงอรุณ สารธรรมยามเจ๊า ตางสถานีวิทยุ ในเครือข่ายคลื่นสีขาวเพื่อชาวประชา ซึ่งออกอากาศจากวัดปากตางเจริญ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นสถานีต้นทาง โดยเมตตาบารมีของครูบาอาจ๋ารย์ท่านพระครูอภิวัฒนวิกรม ผอ.คลื่นสีขาว เมตตาบริหารจัดก๋านเชื่อมสัญญาณร้อยสัญญาณ ผ่านไปตางสถานีในเครือข่าย ยามเจ๊านี้หลายสถานี ศรัทธาญาติโยมครอบคลุมพื้นที่ หลายจังหวัดภาคเหนือ จังหวัดเจียงใหม่ จังหวัดลำปูน จังหวัดลำปาง เมืองแป้ เมืองน่าน เจียงฮายนะ พะเยา เจียงฮาย นี่ก็ถือว่าเป๋นภาคเหนือต๋อนบนตี้อยู่ใก้ชิดติดกั๋น มีวัฒนธรรมประเพณีตี้สอดร้อยสอดคล้องเหมือนกั๋นนะ ได้ฟังน้ำฟังธรรมตวยกั๋น บางตี้บางแห่งก็ปู๊นนะ ไปเถิงแม่ฮ่องสอนนะ ศรัทธา ไปเถิงจังหวัดตาก จังหวัดแม่ฮ่องสอน ใก้ๆ อุตรดิตถ์ พิษณุโลก สุโขทัย บางเตื้อก็ได้ยินกั๋นอยู่เนาะ แต่ว่าถ้าเป๋นออนไลน์ทั่วโลกเลย ครูบาอาจ๋ารย์เปิ้นก็ใจ๊หลายช่องทาง ตางยูทูบก็มี ตางอย่างอื่นก็มี ศรัทธาญาติโยมตี้ออกอากาศไปกั๋นเนาะ อย่างวันนี้ก็อาตมาภาพเอง จัดรายก๋านตางวิทยุตวย แล้วก็ออกตางยูทูบไปหื้อศรัทธาญาติโยมได้ติดต๋ามฮับชมตวย เฟซบุ๊กไลฟ์ตวยนี่ มีหลายช่องทางตี้เฮาจะได้ฟังธรรมะตวยกั๋น ธรรมะสวัสดี สวัสดีต๋อนเจ๊ากับศรัทธาทุกคนทุกท่าน บางพ่องก็อาจจะนอนอยู่เนาะ เนื่องจากว่ามันเจ๊านะ นอนบ่หลับ แต่ว่าก็จะหื้อลุกมาเยียะหยังก็ยังบ่อยากลุกเตื้อเหมือนกั๋น ก็นอนขดขาบไปก่อน ขาบฟังธรรมเนาะ ศรัทธาญาติโยม หลายคนบอกว่า ต้านอาจ๋ารย์ เวลาฟังธรรมนี่ นอนได้ก่อนะ เป๋นบาปก่อนะ อี่ป้ออี่แม่ตังหลาย ถ้าไปวัดนะ ถ้าไปวัดนั่งในวิหารคนอยู่ทึดๆ เฮาไปนอนก็คงบ่เหมาะสม แต่อันนี้เป๋นเมื่อค่ำก็ดี ยามเจ๊าก็ดี อยู่ในบ้านในจองเฮา บางเตื้อมันเยียะก๋านมาอิดมาเหนื่อย เถิงเวลาอยากพักอยากนอนอยากเหล่อสักกำ บ้านเฮาก็บ่มีใผเดือดร้อน นอนไป ฟังวิทยุไป เหมือนกับเฮาฟังรายก๋านอื่นๆ บางพ่องเปิ้นก็ว่าฟังธรรมกั๋วจะเป๋นบาปอะอาจ๋ารย์ ถ้าจะนอนเจ๊าปิดเหีย ถ้าปิดเหียก็บ่ได้ฟังกั๋นเนาะ ศรัทธา ก็ฟังไปตวย นอนไปตวย บ่เป๋นหยังเต๊อะเนาะ บ้านจองของเฮา และอีกอย่างบางเตื้ออย่างบอกนะ มันเจ๊าอยู่ลุกมาจะมาเยียะนู่นเยียะนี่ เดี๋ยวลูกหลานก็อยู่ตวยก็เดือดร้อน หรือว่าบางทีอยู่คนเดียว มันก็ยังรบกวนตังเปื้อนบ้านเปิ้นอยู่ ก็ทำความเข้าใจ๋กั๋นสบายใจ๋เนาะ สิ่งใดตี้เฮา มันเกิดประโยชน์ อิริยาบถใดก็ได้ตี้เฮาทำ ฟังโดยเคารพ ฟังโดยตั้งใจ๋ นอนฟังไป ศรัทธา ได้ประโยชน์นักกว่าบางทีไปนั่งฟังในวิหาร แต่ว่าใค่หลับก็งุกก็งัก หรือว่าไปอู้กั๋นก็บ่เกิดประโยชน์อะหยังเนี่ย วันนี้ฟังน้ำฟังธรรมตื่นเจ๊ามา วันนี้ก็เป๋นวันตี้ 2 ของเดือนมิถุนาแล้ว ศรัทธา แต่ว่าใผโจคดี ใผดวงดีก็ว่ากั๋นไป แต่คนดวงบ่ดีนี่มีหลาย ถ้าจะหื้อเซาะเปื้อนนี่ อาตมาก็คงจะมีเปื้อนเยอะนะ ตี้บ่ซื้อ ตี้บ่เสี่ยงโจคเสี่ยงลาภก็มีเยอะอยู่ ตี้เสี่ยงแล้วบ่ได้นี่ โธ่ หลายนักแกเนาะ แต่ตี้ได้นี่ 100 คนก็จะได้เหียคนนี่ยังบ่แน่เตื้อนะ นะ ศรัทธา ฉะนั้นอันใดตี้มันทำไปแล้วบ่เกิดผลบ่เกิดประโยชน์ ทำหื้อตนเองมัวเมา ทำหื้อเสียทรัพย์ ก็ต้องถอด ต้องถอน ต้องถอย ถอยออกมา บ่ใจ้ขยับ ขยับเข้ามาสินะ ขยับเข้าไปก็เสี่ยงเสียหาย จิตใจ๋ของคนเฮา ศรัทธา มันใค่ได้ของเปิ้นนี่ เปิ้นก็ใค่ได้ของเฮา ความจริง ต๋าตี้ใค่ได้ของเปิ้นต๋าเดียวนี่ เปิ้นมีเป๋น 10 ต๋าปู้นน่ะ ตี้จะมีโอกาสได้เฮา ก็ยังเสี่ยงกับเปิ้นอยู่เนี่ยเนาะ เอ้า ศรัทธา ตื่นเจ๊ามาแล้ว ก่อนตี้จะอู้สารธรรม ขอนำไหว้พระสวดมนต์เสียก่อนเนาะ ไหว้พระสวดมนต์แล้ว เดี๋ยวก็จะได้อู้กั๋น เป๋นตื่นเจ๊ามาได้ไหว้พระนบธรรม ก็เป๋นมังคละมงคลแก่ตนตั๋วของเฮาตวย เป๋นประโยชน์ เป๋นสิ่งตี้เป๋นมังคละมงคลแก่บ้านแก่จองของเฮาตวย เปิดวิทยุต๋อนเจ๊าได้ฟังเสียงสวดมนต์ ได้สวดมนต์ตวยกั๋น โอ้ อี่แม่ลุกบ่ตัน อาจ๋ารย์สวดมนต์ในใจ๋ สวดมนต์นอน สวดมนต์ก็ได้ ก็บำเพ็งไปว่าไปเนาะ เอากราบพระพร้อมกั๋น กราบในใจ๋ก็ได้ ตี้นอนอยู่ กราบนึ่ง พุทโธ เม นาโถ กราบสอง ธัมโม เม นาโถ กราบสาม สังโฆ เม นาโถ อิมินา สักกาเรนะ พุทธัง อภิปูชยามิ อิมินา สักกาเรนะ ธัมมัง อภิปูชยามิ อิมินา สักกาเรนะ สังฆัง อภิปูชยามิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ สะวากขาโต ภะคะวะตะ ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปะหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อนุตตะรัง ปุญญักเขตตัง โลกัสสาติ กราบพระพร้อมกั๋นอีกครั้งนึ่งเนาะ ศรัทธา กราบนึ่ง พุทธัง วะรันตัง สิระสา นะมามิ กราบสอง ธัมมัง วะรันตัง สิระสา นะมามิ กราบสาม สังฆัง วะรันตัง สิระสา นะมามิ อ้าว ไหว้พระสวดมนต์เรียบร้อยแล้ว จักได้สนทนาอุจจาสารธรรม เอ้า ก่อนจะอุจจาสารธรรม ขอเวลาสักหน้อยนะ ตะกี้อันต้มน้ำกาแฟไว้ เดี๋ยวขอฉันกาแฟสักหน้อย มันง่วงสะลึมสะลืออยู่ ศรัทธานะ รอกำเน่อ ได้เกิดเป็นคนนั้นยากจริงนา พบพุทธศาสนา ยิ่งแสนยากเย็น คนไทยโชคดีที่สุดแล้ว มีแก้วสามดวงงามเด่น มีวัดซึ่งเป็นนาบุญยิ่งใหญ่ มีศาสนาพุทธประจำชาติ ากสวย เราต้องรักษาศีล อยากมีอันจะกิน ต้องหมั่นทำบุญทำทานเอาไว้ เข้าวัดสวดมนต์ ฝึกฝนสติให้ว่องไว รีบทำตอนที่เราทำเองได้ อย่ารอจนตาย โปรแกรมออกอากาศตรงนี้มันหายไปตะกี้ อ้าว สาธุเน่อ ขออภัย ขออภัย เสียงหยุดไปกำนึ่งนะ อ้าว ศรัทธาอี่ป้ออี่แม่ตังหลาย ปบปะกั๋นแล้วเช้าวันนี้เนาะ ยินดีต้อนรับเข้าสู่รายการสารธรรม ยามเจ๊าเสียงธรรมแสงอรุณ วันนี้เสียงธรรมจากวัดบรรพตสถิตเนาะ อาตมาภาพ พระมหาสมชาติ ชาตะปัญโญ รับผิดชอบดำเนินรายการทุกเจ๊าวันจันทร์ เฮาจะปบปะกั๋นในคลื่นสถานีนี้นะ สถานีคลื่นสีขาว ตี้ส่งไปยังบ้านยังจองศรัทธาญาติโยม ยามเจ๊านี้ก็มีกระบอกเสียงสถานีวิทยุในชุมชน ในท้องถิ่น ในบ้านเกิดของศรัทธาญาติโยมตังหลายตี้เปิ้นรับสัญญาณแล้วก็ส่งไปเถิงบ้านเถิงจองของเฮาเนาะ ก็ได้ยินกั๋นชัดเจนดี หลายตี้หลายแห่งก็ฟังกั๋นมาเป๋น 20-30 ปี๋ โดยความใจ๋ดีของเศรษฐีใจ๋บุญ นายทุนใจ๋ดีในพื้นที่ ตี้เปิ้นมีสถานีวิทยุนะ หรือว่าเปิ้นไปประกอบธุรกิจโดยก๋านเจ้าสถานีในพื้นที่ของต้าน แล้วก็หันว่า โอ้ ศรัทธาญาติโยมแฟนรายก๋าน ลูกค้าตี้ติดต๋ามรายก๋านตางสถานีวิทยุ ช่วงบันเทิงก็ดี ช่วงข่าวสารก็ดี ช่วงความฮู้ต่างๆ ก็ดี ตลอดทั้งวัน แล้วก็มีเฒ่าแก่บางท่านบางคนก็เป๋นแฟนรายก๋านของศรัทธาญาติโยมสถานีนั้นๆ ตางสถานีก็อยากหื้อคนเฒ่าคนแก่ได้ฟังธรรมะนะ ได้ฟังน้ำธรรมคำสอน บางสถานีเปิ้นก็เอาเทปมาเปิด เทปธรรมะมาเปิดหื้อศรัทธาญาติโยมได้ฟัง บางสถานีอย่างของหมู่เฮาตังหลายเปิ้นหันว่าครูบาอาจ๋ารย์คลื่นสีขาว มีหลายกลุ่มหลายคณะ มีหลายปุคคละบุคคลตี้มีความฮู้ความสามารถ รายก๋านส่วนใหญ่ก็มีประโยชน์กับศรัทธาญาติโยม เปิ้นก็เลยได้ติดต่อประสานเกาะสัญญาณมาส่งหื้อศรัทธาเนาะ เป๋นก๋านเอื้อเฟื้ออนุเคราะห์สงเคราะห์ครูบาอาจ๋ารย์ตี้จัดรายก๋าน แล้วก็เป๋นก๋านหื้อโอกาสศรัทธาญาติโยมในพื้นที่ต่างๆ ได้ฟังธรรมะตี้หลากหลาย ต๋ามความชอบใจ๋ของใผมันไป บางคนก็เลือกฟังเฉพาะวันจันทร์อังคาร วันพุธพฤหัสศุกร์เสาร์ว่ากั๋นไป บางคนก็ฟังทุกวันจ๋นได้ฮู้จักครูบาอาจ๋ารย์ตี้จัดรายก๋านในคลื่นสีขาวของเฮาทุกคนนะ อันนี้ก็เป๋นสิ่งตี้ดีต่อสุขภาพจิตของคนเฮาเนาะ ศรัทธา สุขภาพร่างกาย สุขภาพใจ๋ เป๋นสิ่งตี้สำคัญ ศรัทธา ถ้าเมื่อใดสุขภาพกายบ่ดี สุขภาพจิตบ่ดี ร่างกายหรือว่าตั๋วปุคคละบุคคลของเฮานี้ มันก็จะเสียสูญ มันก็บ่มีความสุขเนาะ ต้องสอดสัมพันธ์กั๋น ก๋ายสบาย ใจ๋ก็ต้องสบาย ใจ๋สบายก็คือใจ๋ตี้มีธรรมะ ศรัทธา ใจ๋ตี้มีความสุขเนาะ ความสุขเป๋นสิ่งตี้ทุกคนใฝ่หา ความสุขเป๋นสิ่งตี้ทุกคนปรารถนา ความสุขจะได้มาก็เพราะก๋านแสวงหาในสิ่งตี้ถูกต้อง จากก๋านทำบุญ ก๋านหื้อตาน ก๋านวางอารมณ์ วางจิตใจ๋หื้อปกตินะ ศรัทธา อยู่ในศีล อยู่ในข้อห้ามต่างๆ ทำหื้อกาย ทำหื้อวาจา ทำหื้อใจ๋สงบ เมื่อกายวาจาใจ๋สงบ ศรัทธา จิตใจ๋มันก็สงบหรือว่ามีความสุขนั่นเองนะ อีกอย่างนึ่ง ศรัทธา ร่างกายนี้มีส่วนทำหื้อจิตใจ๋ของคนเฮานี้จะสงบบ่สงบอย่างใดเนี่ย ร่างกายนี้ก็สำคัญ บางเตื้อบางที โอ้ ร่างกายเป๋นโรคภัยไข้เจ็บต่างๆ พลอยทำหื้อจิตใจ๋ของเฮามันบ่สบายนะ ไปครุ่นคิด ไปกังวลในสุขภาพนั้นๆ นะ ความเวทนาต่างๆ เมื่อมาเบียดเบียนบีฑาร่างกายแล้วนะ ร่างกายก็บ่สบาย อโรคยาปรมาลาภา สันตุฏฐีปรมังสุขัง ความบ่มีโรคเป๋นลาภอันประเสริฐ ความสงบนะ เป๋นยอดแห่งความสุข ศรัทธาญาติโยม ก๋านตี้เฮาบ่มีโรคภัยไข้เจ็บตังหลายนั้นนะ บางเตื้อบางทีก็ทำหื้อเฮาเป๋นผู้ตี้ประมาท นี่ บ่ค่อยฟังใผ เปิ้นบอกหยังก็ลึก เพราะว่ายังสุขภาพดีอยู่เนาะ จะไปกิ๋นนั่น จะไปกิ๋นนี่เน่อ อี้นะ จะไปกิ๋นเหล้าเมายานักลูกเฮ้ย มันเป๋นบ่อเกิดแห่งโรคนะ กิ๋นเหล้าเมายา เหล้ายาเสพติดก็ดี เหล้ายาป่าปิ้งตังหลายหมู่นั้น มันจะเป๋นโรคตับ โรคนั้น โรคนี้ โรคอะหยังสะปะ โรคบอกอย่างใดตึงบ่เจื้อ ลึก ศรัทธา บางคน หลายๆ คนเนาะ ลึก บ่ฟังป้อ บ่ฟังแม่ บ่ฟังกำขอร้องของลูกของเมีย เฮ้อ สุขภาพแข็งแรงอยู่ บ่หันมันเป๋นหยังลอ ถ้าเป๋นก็เป๋นไว้เมินนะ เยียะ บางเตื้อมันอาจจะเป๋นแล้วมันบ่แสดงอาก๋าน แต่พอโรคภัยแสดงอาก๋านมา โอ้ ต๋ายแล้ว ต๋ายแล้ว นะ เป๋นโรคเป๋นอะหยังขึ้นมา เซาะเงินไปฮักษา ถ้าฮักษาได้ก็ดีไป ถ้าฮักษาบ่ได้ก็อยู่กับโรคกับภัย ตุ๊กอกตุ๊กใจ๋แหม ถ้าเจื้อป้อเจื้อแม่ เจื้อลูกเจื้อเมียเหียตะเมิน เฮาคงมานอนซมอยู่อย่างอี้เนาะนะ เจื้อลูกเจื้อผัวบ่ลึกบ่ลืนหยังนะ บ่เจื้อลูกเจื้อเต้า เฮาคงบ่มานอนซมอยู่อย่างอี้เนาะ ใค่ไปไหนก็บ่ได้ไป ใค่เยียะหยังก็บ่ได้เยียะ เป๋นย้อนตั๋วเก่าหาโรคภัยมาใส่ตั๋ว ศรัทธา โรคภัยเกิดจากหลายสิ่งหลายประก๋าน จากก๋านกิ๋นนะ จากก๋านกิ๋น ก๋านบริโภค ก๋านอยู่ในสิ่งแวดล้อม ก๋านอยู่ในสิ่งแวดล้อมตี้ปลอด ปราศจากสิ่งตี้เป๋นบ่อเกิดแห่งโรค เนี่ย ศรัทธา แล้วก็ก๋านเป๋นผู้ตี้มีจิตใจ๋ปกติมั่นคง บ่หวั่นไหวคลอนแคลนง่าย บ่ขี้เคียด ขี้โขด ขี้เดียด ขี้ด่าง่าย อันนี้ก็เป๋นสิ่งตี้จะทำหื้อเฮาป้องกั๋นสิ่งตี้ว่าโรคภัยไข้เจ็บต่างๆ เกิดขึ้นในตั๋วเฮา บางอย่างก็เกิดขึ้นจากภายใน ศรัทธา ภายในก็คือโรคภัยตี้มันมากับตั๋วเฮาตั้งแต่ หรือว่าอีกอย่างนึ่งตี้เปิ้นว่าก็คือกรรมพันธุ์นะ กรรมพันธุ์ อันนี้ก็มีส่วนเหมือนกั๋นตี้ทำหื้อก่อโรค อย่างคนตี้มีครอบครัวป้อแม่ปี้น้อง โอ้ แต่ละสายนี่เปิ้นเป๋นภูมิคุ้มกั๋นเสื่อม ทำหื้อเป๋นมะเร็งนู่นมะเร็งนี่นะ ก็มีโอกาสตี้จะทำหื้อปุคคละผู้นั้นเป๋นเหมือนกั๋นกับครอบครัว เพราะว่ามันเป๋นดีเอ็นเอ หรือว่าเป๋นพันธุกรรม เป๋นเรื่องของก๋านสืบทอดตางพันธุกรรมตี้มันเป๋นอย่างอั้น อันนี้เป๋นส่วนของก๋านเกิดโรค ศรัทธา แต่ส่วนตี้เปิ้นบอกว่าเป๋นตั๋วขับเร่ง เป๋นตั๋วตี้ทำหื้อโรคภัยไข้เจ็บตี้มันบ่เกิด มันก็เกิดขึ้นนะ ตี้มันเกิดขึ้นก็รุนแรง แล้วก็พอมันรุนแรงแล้วก็ โอ้ ลุกลาม ฮักษายาก นั้นก็คือโรคตี้จิตใจ๋วิตกกังวล วิตกกังวลตี้ต๋นไปก่อนใค่ บางคนเป๋นหยังสักอย่างอะ พอมีอันนั้นอันนี้เกิดขึ้น โอ้ บ่าร่างก๋ายเป๋นแล้ว เฮาต๋ายแล้ว เฮาเอะ ร่างก๋ายมันก็พลอยกั๋ว พลอยอะหยังไปตวย สุดท้ายก็เป๋นโรคอย่างตี้ตั๋วเองกึ๊ดนั่นแต๊ ความจริงมันเป๋นดอก ต๋อนตี้ใหม่ๆ นั้นเป๋น อาจจะเป๋นโรคอื่น หรือว่าเป๋นบ่ใจ้โรคตี้เฮากังวล แต่พอความเครียดเข้ามาครอบครองจิตใจ๋ เพ่งไปกับโรคนั้นต่างๆ ศรัทธา ความกังวล วิตกกังวลต่างๆ ทำหื้อร่างก๋ายขาดความสมดุล เกิดความเป๋นกรดเป๋นด่างในเลือดนะ ซึ่งเป๋นสิ่งตี้ ความเป๋นกรดในเลือด ถ้ามันเพิ่มขึ้น มันนักขึ้นนี่ มันเป๋นตั๋วตี้ไปเร่งปฏิกิริยา หรือว่าทำหื้อโรคต่างๆ มันเกิดขึ้นได้ โรคความเครียด โรคซึมเศร้า โรคเบาความดัน เบาหวาน โรคมะเร็งก้าอะหยังหมู่นี้ โรคตับ โรคไตหมู่นี้ ศรัทธา เกิดกับสิ่งตี้เรียกว่าความวิตกกังวล ความเครียดนี้เป๋นส่วนใหญ่ บางคนโรคภัยน้อยๆ นะ แต่เฮากึ๊ดนักไป มันก็ก๋ายเป๋นลุกลามใหญ่โต เป๋นโรคตี้ฮักษาบ่หายไปในตี้สุดเนาะ ศรัทธา อู้เรื่องโรคภัยไข้เจ็บก็วกมาหาตั๋วเก่าต๋นตั๋วแห่งอาตมาภาพนะ ปัจจุบันนี้ก๋ายเป๋นผู้ป่วยไปแล้ว ก๋ายเป๋นผู้ชรา เป๋นผู้ป่วยไปแล้ว บ่าเดี่ยวนี้เนาะ อันจากก๋านตี้ได้สมาทานธุดงควัตรปฏิบัติธรรม เดินธุดงค์เป๋นเวลา 3 เดือน 3 เดือนตี้เดิน ศรัทธาญาติโยม อย่างตี้อี่ป้ออี่แม่บางคนหัน หรือว่าได้ฟัง บางเตื้อบางทีก็ โอ้ ปวดบ่า เจ็บบ่า เจ็บบ่าสะปายของลำบาก จริงๆ แล้วมันเจ็บทุกวันตี้สะปายนั่นแหละ ตั้งแต่แรกมาเลยศรัทธา ตี้บ่านี่มันตึงแดง เวลาพักบ่าแลงบ่าคืนมานี่ มันก็ปวดนะ มันปวด ปวดตี้บ่าตี้ไหล่ ต๋อนเดินโดยเฉพาะช่วงตี้มันมีสัมภาระนัก มีของตี้ใส่ในย่ามหลาย ศรัทธาเอานั่นใส่ เอานี่ใส่ เอานมมา เอาอันน้ำมาเนี่ย เอาใส่ในย่าม ใส่ในย่าม น้ำหนักมันนักขึ้น นักขึ้น ก็ทำหื้อร่างก๋าย ศรัทธาญาติโยม ร่างก๋ายส่วนตี้บอกนะ ส่วนตี้เป๋นบ่าเป๋นไหล่เนี่ย มีอาก๋านปวด มีอาก๋านปวดเจ็บทุกวันนะ โดยเฉพาะวันใดตี้เดินระยะทางไก๋ๆ บ่ค่อยได้พัก บ่ค่อยได้พัก บางเตื้อมันมีตี้พักศรัทธา เดินตางยาวเนี่ย เดินตางจะพักตะใดมันก็ฮ้อนกา บ่มีตี้นั่ง บ่มีตี้พัก ซึ่งบางครั้งบางทีมันหนักเกิน มันอิดเกินไป มันบ่ไหว ก็จ๋ำเป๋นนั่งข้างตางก็มีนะ แต่ส่วนใหญ่นี่บ่อยาก บ่ค่อยเป๋นอย่างนั้น บ่กี่ครั้งตี้นั่งข้างตางด้วยความอ่อนเพลีย เพราะมันมีตี้ แต่ส่วนใหญ่แล้วก็คือจะหาตี้พักเป๋นห้าง เป๋นตูบ เป๋นฮ่ม ตี้มันลับต๋าบังต๋า เพราะเวลาพักนี่มันก็ต้องตากผ้าเยียะอย่างตวยเนาะ ตากผ้าแล้วก็บางเตื้อมันเจ็บ มันปวด มันเมื่อย ก็นวด ก็เฟ้น อย่า ต้องเป๋นตี้อย่างอั้น บางตี้มันมีก็จ๋ำเป๋นเดินยาว ช่วงตี้เดินยาวเนี่ยศรัทธา มันก็ทำหื้อน้ำหนักต่างๆ ไปกดทับเนาะ บนไหล่ บนไหล่ บนต้นคอเนี่ย เพราะอาตมาจะเอาผ้าเนาะ เป๋นขอดป๋มสองข้าง วางไว้บนไหล่ตึงสองข้างหั้นน่ะนะ วางไว้บนไหล่ต้นคอเนี่ย เอาของสัมภาระไปก้องตัดตี้ขอดป๋มไว้หั้นสองข้าง ก็เหมือนกับเฮาสะปายของสองข้าง มันบ่หลุดนะ มันบ่หลุด น้ำหนักมันก็กดทับมาอย่างอี้ กดทับตึงต้นคอ กดทับตึงหัวไหล่ตึงสองข้าง เนี่ย ตลอดเวลาเป๋นระยะเวลา 90 วัน หรือว่า 3 เดือนศรัทธา แต่ละวัน แต่ละวันเนาะ มันก็สั่งสมไปทีละน้อย ทีละน้อย ความเจ็บ ความปวดตี้เฮาอดทน แรกๆ มันก็ มันเจ็บแต่อดทน อดทน เมินเข้า เมินเข้า มันก็ด้านชาไปเนาะ มันด้านชาไปเหมือนกับว่าทนได้ สีทนได้ แต่ถามว่ามันเป๋นอย่างใดเนี่ย ร่างกาย พอมันทนได้ แต่ว่าภาวะต่างๆ ของร่างกายตี้มันหนักเกินไปอะนะ ร่างกายตังในมันก็เกิดความเสียหาย ความเสียหายขึ้น ความเสียหายมันบ่ได้ปรากฏขึ้นมาทีเดียว จริงๆ มันปรากฏหื้อผ่อกำน้อย กำน้อย มันชาแขน มันปวดแขน มันปวดไหล่ บ่าแลงมาขยับเอานู่นเอานี่ นวด นวดประคบไป ตื่นเจ๊ามาก็ไปต่อนะ ต๋อนตี้พักผ่อนมันก็สบายคลายไป พอตื่นเจ๊ามามันก็เริ่มเจ็บใหม่ไปอย่างอั้นเนาะ ทุกวัน ทุกวัน เจ็บจ๋นด้านจ๋นชา เจ็บเป๋นปกตินี่ เอาไปเอามาศรัทธาญาติโยม คนเก่งโดนเหียแล้วนะ บ่าเถิง 90 วันดี ขาดแหม 2-3 วันเนี่ย ไปเข้าปริวาสไปพัก พอช่วงตี้พักนั้นจะเป๋นเพราะว่าไปนอนผิดท่าผิดตาง หรือว่าสถานตี้นอนเนี่ยมันมีปัญหา ทำหื้อนอนผิดท่าผิดตาง ไปอยู่ก๋ำในป่าเนาะ แล้วก็นอนบนดินนั้นน่ะ นอนบนดินมันเอียงหน่อย มันเป๋นโม่งหน่อยอย่างเอกอะ นอนบ่ค่อยสะดวกเต้าใดอะนะ ก็เลยก๋ายเป๋นว่าฮู้สึกปวดตี้ไหล่ตี้หยังมา ยิ่งก็ปวด ก็พอดีมีคนมานวด ก็หื้อเปิ้นนวด มันจะนวดแฮงไปกา คืออย่างใดก็บ่แน่ใจ๋ หรือว่ามันตึงจะเป๋นของมันก็บ่ฮู้กับมันเนาะ ก็บ่โต้ษใผอะนะ เปิ้นนวดก็ทำหื้อผ่อนคลาย แต่ว่าหลังจากนวดมันมีอาก๋านเพิ่มมา ปวดขึ้นมาหนักขึ้นศรัทธา ปวดขึ้นตี้ไหล่ตี้อัน ทีแรกมันจะเหมือนกับว่าตกหมอนน่ะ แต่เอาไปเอามา มันก็ตี้อาก๋านเหมือนกับตกหมอน มันก็บ่ปอนักเต้าใด แต่มันมาตกไหล่กำนี้ศรัทธา โอ้ ตัดไหล่ข้างขวานะ เจ็บปวด ปวดขึ้นมาก็ไปเถิงแขน เถิงอันป๋ายมือชาน่ะศรัทธา เป๋นอย่างนั้นนะ ก็ยิ่งเป๋นก็ยิ่งหื้อหมอมานวดมาดู เพื่อจะหื้อมันหายก่อนตี้จะออกเดินต่อ เอาไปเอามาก๋ายเป๋นว่ามันสิหนักขึ้นติ๊กๆ อะศรัทธาเอ๋ย หนักขึ้น หนักขึ้น จ๋นเอาไปเอามา สุดท้ายไปมาต้องวิ่งไปหาหมดหาหมอ ไปหื้อหมอฉีดยา ไปหื้อหมอ หลายอย่างเนาะ เข้าวิ่งไปหาหมอ เข้าออกไปหาหมอ แต่ก็ปรากฏว่ายาก็บ่เป๋นผลเฮ้อศรัทธา เปิ้นฉีดยามันก็มายแควนไปตะ มายแควนไป ขณะตี้อยู่กับหมอมันมายไป แต่ว่าพอมาหมดฤทธิ์ยาก็เป๋นแหมนะ เจ็บแหม ตั้งแต่เดินขึ้นดอยสุเทพนะ ก็ต๋อนนั้นอาก๋านก็เจ็บนะศรัทธา เจ็บถือว่าหนักละเนาะ เจ็บหนัก วันวิสาขบูชาตี้เดินขึ้นพระธาตุดอยสุเทพ อาก๋านหนัก แต่ว่ามันเจ็บมาก่อนหน้านั้นประมาณเกือบ 10 กว่าวันแล้วเนาะศรัทธา 10 กว่าวัน 15 วันหันจะได้ก่อนตี้จะเดินขึ้นดอย เลยหลังจากนั้นก็ฮู้ว่า โอ้ อาก๋านนี่หนักหนาแล้วลูน่ะ หนักหนาจะทำประก๋านใด จะทำฉันใด เพื่อทำหื้อมันดีขึ้น ก็กิ๋นยา ทานยา นะ ไปหาหมอตลอดนะ จ๋นฮอดอันมางานหลวงปู่นะ ตี้ม่อนจอมพอนะ ต๋อนนั้นก็บ่ได้จ้วยงานหยังหลวงปู่นักแล้ว อาก๋านเจ็บไหล่มันเจ็บหนักขึ้น หนักขึ้นติ๊กๆ ศรัทธา เอาไปเอามาจะเงยจะแหงนหยังผ่อก็ลำบากนะ แหงนขึ้นไปนี่บ่าเดี่ยวนี้แหงนสุดบ่ได้นะ ตี้ต้นคอก็เจ็บก็ปวดก็เป๋นนี่ขึ้นมา แต่จ๋นแล้วจ๋นรอดก็อยู่มาจ๋นเถิงอันถวายผ้าป่าเสร็จเนาะศรัทธา ได้ตานผ้าป่าเมื่อวันตี้ 24 เป๋นตี้เรียบร้อยแล้ว จากนั้นก็ไปหื้อหมอนะ หื้อหมอเปิ้นผ่อ เปิ้นประคบ เปิ้นหยัง หมอกายภาพผ่อ โอ้ หมอกายภาพเปิ้นก็ผ่อละเอียดเนาะ เปิ้นยุบไปยุบมา เปิ้นผ่อมัดเนื้อกล้ามเนื้อต่างๆ เปิ้นก็ว่า โอ้ กล้ามเนื้อแต่หัวไหล่ตี้แคบเนาะ ศรัทธา ไหล่ ตรงไหล่ข้างขวาเนี่ย ลงไปเถิงแคบเถิงหยังนี่ มันบางลงไปว่ะ มันบาง มันเหลือน้อย มันนี่เหมือนกับมันฝ่อ เหมือนกับมันหลับอะ ศรัทธา มันหลับ มันทำหื้อบ่มีแฮง ทำหื้อบ่มีแฮง เวลายกของเนี่ยหยังนี่ ข้างขวานี่เท่ากับว่ามันจะต้องใจ๊กล้ามเนื้อ เส้นเอ็น ใจ๊เส้นเอ็นเป๋นส่วนใหญ่ กล้ามเนื้อมันมีแฮง กล้ามเนื้อเหมือนกับว่ามันฝ่อ มันหลับ มันหลับ อี่หลอ เปิ้นใจ๊กำว่ามันหลับไป โอ้ ก็เฮาก็มายุบผ่อ มาไล่ผ่อ ก็ตึงแต๊เหาะ ศรัทธา ผ่อก่อนนี้กล้ามจะดีนะ มีกล้ามน่ะ ล่ำแล้วก็มีกล้ามแข็งแรงอยู่ แต่มายุบผ่อไปเดียวนี่ มันสีอย่างกับคนเฒ่าอายุ 70-80 ปู้นน่ะ มันกล้ามเนื้อมันเละๆ แหลวๆ เป๋นอะหยังฮู้ ศรัทธา มีแต่ไขมันกะ กล้ามเนื้อมันหายไปกะ เนาะ ผ่อ ตี้เปิ้นว่ากล้ามเนื้ออ่อนแรง ไผจะยังเอี้ย ศรัทธา มาผ่อแล้วนี่นะ ก็เลย โอ้ ต๋ายแล้ว ถ้าปล่อยไว้ ถ้าปล่อยไว้อย่างอี้ ถ้าบ่ฮู้สาเหตุหลักแต๊ๆ มันเป๋นอย่างนี้ เฮาก็จะงมโขงฮักษาบ่ถูก วิ่งไปหาหมอโน่นหมอนี่ ดีบ่ดีก็จะไปวิ่งไปบนผีบนสางอย่างศรัทธาเปิ้นจะปาเยียะนะ บางคนบางท่าน อาจ๋ารย์ โดนนั่นก้า โดนนี่ก้า อี้นะ เปิ้นเป๋นห่วงเนาะ เปิ้นเจื้อของเปิ้น ไปถามมาแล้วว่าอาจ๋ารย์โดนน่ะ โดนหั้นโดนนี่ เฮาก็ อาตมาเป๋นคนตี้เจื้อเรื่องหลักของอันวิทยาศาสตร์ ศรัทธา หลักของพุทธศาสนา เมื่อมีสิ่งนี้ สิ่งนี้จึงมี เมื่อสิ่งนี้เกิด สิ่งนี้จึงเกิดนะ เมื่อสิ่งนี้ดับ สิ่งนี้จึงดับ เจื้อว่าทุกอย่างมีเหตุมีผล บ่เจื้อว่าตี้เป๋นนี่เพราะผีสางนางไม้เปิ้นทำหื้อ เจ้าตี้เจ้าตางเปิ้นทำหื้อนะ เจื้อว่าตี้เกิดขึ้นตี้เป๋นอย่างอี้เพราะก๋านกระทำของตั๋วเก่า เพราะก๋านตี้เฮาเนี่ยบ่ดูแลสุขภาพหื้อถูกต้อง เดินผิดวิธี หาบของหรือว่าสะปายของผิดวิธี แล้วก็สะสมเมินนาน มันจึงทำหื้อร่างก๋ายมันเป๋นอย่างนี้ พอบริเวณตี้อาตมาสะปายนะ ตี้มันเจ็บเนี่ยนะ ศรัทธา มันสะปายเปิ้นนักเนาะ ตึงวันตึงวัน แล้วก็กล้ามเนื้อบริเวณนั้นมันขาดเลือด ขาดเลือดไปเลี้ยงเนี่ย มันก็ต้องเป๋นนะ แต่กึ๊ดเอง เออเอง ว่าเอง ตั๋วบ่ใจ้หมอนะ อ่ะ เอาอย่างอี้ดีกว่า ไปหาหมอแต๊ๆ ไปเลย แต่ว่าก็ได้โทรไปหาลูกบ่าวอยู่เจียงใหม่ ถามเปิ้นว่าตี้อันศูนย์ศรีพัฒน์ คลินิกศรีพัฒน์ คลินิกพิเศษของโรงพยาบาลมหาราชเจียงใหม่ เปิ้นเปิดก่อ คุณหมอตี้ดูแลเกี่ยวกับเรื่องของกล้ามเนื้อ อะหยังหมู่นี้เปิ้นอยู่ก่อ เล่าหื้อลูกบ่าวฟัง เปิ้นก็โทรไปเช็คเปื้อนฝูงตี้อยู่ตี้โรงพยาบาล เปิ้นว่า โอ้ คุณหมออยู่ มาได้เลยต๋อนบ่ายว่ะ ก็เลยต๋อนเจ๊าเดินทางไปเจียงใหม่ ศรัทธา เดินทางไปเจียงใหม่ โอ้ แวะอันแม่ทาเห็ดงามซื้อไปฝากโยม ฉันเพลบ้านคุณโยมแม่อมรวรรณ เล้ากุล เอาเห็ดไปฝากเปิ้นเนาะ เห็ดถอบบ่าเดี่ยว โอ้ ราคาบ่แปงแล้ว ศรัทธา เห็ดใหม่ๆ ตึงนั้นเนาะ เห็ดใหม่ๆ ตี้แม่ทาบ่มีโกงก็แล้วกั๋น ศรัทธา ตลาดแม่ทานี่ เปิ้นขายต๋ามความจริงเนาะ บ่มีจะป๊อกจะแป๊ก แล้วเอาหยังยัดใส่ตังใน เอาของเก่ามาหื้อนี่บ่มี แต่ว่าไปผ่อแล้ว โอ้ หลายเจ้าเปิ้นขายเห็ดใหม่ๆ ตึงนั้นหอม ศรัทธา มันจะมีหั้นอย่างนะ มันจะมีกลิ่นหอมดินหอมเห็ดเนี่ย มันจะมี ถ้าเป๋นเห็ดเก่ามันมีหอมอะนะ ดำคึลึเหมือนกั๋น แต่ไม่หอม อันนี้ โอ้ เห็ดหอมดี ก็ซื้อไปฝากศรัทธาตังเจียงใหม่หลายคนอยู่ เท่าตี้เดินทางไปเถิงเปิ้นได้เนาะ เอาติดรถไป ก็หมดแซ็ดเหมือนกั๋น เฮาจัด ซื้อไปจัดหลาย จากนั้นหลังจากฉันเพลก็ได้ไปโรงพยาบาลต๋ามตี้ คุณหมอเปิ้นนัดไว้ศรัทธา ก็เข้าไป ไปหื้อเปิ้นตรวจเปิ้นหยังผ่อ หมอเปิ้นก็ว่าอย่างตุ๊เจ้าเนี่ย อาจ๋ารย์อันสปายเมินล้ำไป มันกดทับเลือด มันไปเลี้ยงไป ไหลไปเลี้ยงบริเวณนี้บ่ดี มันชาต๋อนนี้เถิงตรงนี้ มันก็อาจ๋ารย์ โอ้ บ่าเดี่ยวนี้ ช่วงไหล่ของต้านอาจ๋ารย์นี่กล้ามเนื้อมันฝ่อไปเลยครับ ต้องใจ๊วิธีกระตุ้นมัน ต้องหาวิธีกระตุ้นแล้วก็รับประทานยากายภาพบำบัดประคบไปก่อนนะอาจ๋ารย์ ใจ๊เวลาเมินอยู่เน่อ โอ้ อันนี้มันเจ็บสะสมมาเมินเนาะอาจ๋ารย์ อาจ๋ารย์บ่เป๋นหยังกานี่ แรกๆ มันต้องเจ็บมาเป๋นเดือนสองเดือนน่ะ มันต้องขาดเลือดทุกวันทุกวัน มันทำหื้อกล้ามเนื้อตรงนี้มันฝ่อไป ปกติมันบ่หายไปนักอย่างอี้นะวะ โอ้ คุณหมอเปิ้นบอกนะ เนี่ย อย่างใดดีหมอเนาะ จะด่าก็ด่าเต๊อะ มันเป๋นไปแล้ว หอมหูเยียะได้ หมอก็บอกว่า เออ มันมีแหมวิธีนึ่งต้านอาจ๋ารย์ เอา เดี๋ยวผมจะไปเอ็กซเรย์ผ่อดีๆ ก่อน เปิ้นก็หื้อละอ่อนปาไปเอ็กซเรย์ผ่อศรัทธา โอ้ เป๋นว่าบ่าเดี่ยวนี้กระดูกหมอนรอง กระดูกคอ ข้อตี้หยังฮู้ ห้า หก อย่างเนี้ยศรัทธา เออ มันเสื่อม มันทรุดลงไปเน่ออาจ๋ารย์ว่า เออ ผ่อก็เป๋นแต๊ศรัทธา ตัดต้นคอตี้เฮาแบกของทับเปิ้นนะ เพราะมันทับเนาะ ทับต้นคอ ทับมาหาไหล่เปิ้นน่ะ เออ เป๋นนะ ตัดนั้นสองจุดวะ สองจุด ทำหื้อหันเลย เปิ้นเอา เปิ้นผ่อตี้เอ็กซ์มา มีกระดูกน้อยๆ งอกตรงนั้นตวยอี้นะ เออ น่ะ ทำหื้อปวดนะ แหงนบ่สุด มันก็ โอ้ ถูกต้องคุณหมออี้เนาะ เออ ก็จริงๆ อย่างหมอว่า แล้วก็เปิ้นก็อั้น ผ่อตัดตรงแขน เปิ้นว่า โอ้ กล้ามเนื้อนี่เสียหายนักต้านอาจ๋ารย์ ดีว่าเส้นเอ็นมันเป๋นหยัง เส้นเอ็นนี่ยังปกติอยู่ แต่ต๋อนเนี้ยตี้จะต้องทำก็คือเรื่องของกล้ามเนื้อ กล้ามเนื้อมันขาดเลือดครับอาจ๋ารย์ ตี้มันฝ่อไป มันบ่มีแฮง ต้องกระตุ้นมันขึ้นมา ต้องกายภาพเน่อต้านอาจ๋ารย์ว่า กายภาพ เออ เปิ้นก็สอนท่ากายภาพหื้อ แล้วก็เปิ้นก็บอกว่าเดี๋ยวจะเอาไปทำช็อคเวฟนะศรัทธา ช็อคเวฟนี่เป๋นศัพท์ตางก๋าน ตางคุณหมอเนาะ ตางก๋านแพทย์เปิ้นนะ เป๋นภาษาใหม่ แล้วก็เป๋นระบบตี้เปิ้นทำ เปิ้นอัน เปิ้น เทคโนโลยีตางก๋านแพทย์ตี้เปิ้นอัน เอามาจ้วยเหลือเกี่ยวกับก๋านเป๋นอัน เป๋นแบบนี้นะ ก๋านเป๋นคนตี้บ่สบายแบบอาตมานี่นะ เปิ้นก็ใจ๊วิธีช็อคเวฟ ช็อคเวฟก็คือมันเป๋นก๋านรักษาโรคโดยวิธีช็อคเวฟ ช็อคเวฟนี่คือคลื่นกระแทกนะ คลื่นกระแทก เหมือนกับเปิ้นเฮาใจ๊อันเนี่ย ศรัทธา หยังก็ ตอก เปิ้นตอกเส้นน่ะ แต่ว่าอันนี้มันเป๋นลักษณะใจ๊คลื่น คลื่น เปิ้นปล่อยคลื่นผ่านเครื่องมือ ผ่านเครื่องมือเหมือนกับอัน เครื่องยิง เครื่องยิงลมยิงอย่างเนี้ย ศรัทธา เปิ้นฮ้องว่าคลื่นกระแทก เป๋นรูปแบบก๋านรบกวนตี้แพร่ออกไปชนิดนึ่งเหมือนกับคลื่นปกติทั่วไป ซึ่งมีพลังงานอยู่ในตั๋ว และสามารถแพร่พลังงานนี้ออกไปผ่านตั๋วก๋างนึ่งๆ อี้ลอ หรือว่าบางครั้งมันก็เป๋นเหมือน ถ้าอู้เถิงก็เหมือนกับอัน เหมือนอัน เหมือนเปิ้นตอกเส้นน่ะ ศรัทธาเนาะ แต่ว่าเป๋นเครื่องมือตี้ใจ๊ไฟฟ้านะ เป๋นก๋านฮักษาตางก๋านแพทย์ตี้ใจ๊คลื่นเสียงพลังงานสูงเพื่อกระตุ้นก๋านซ่อมแซมฟื้นฟูเนื้อเยื่อตี้ได้ฮับก๋านบาดเจ็บ หรือว่าตี้มีปัญหา บรรเทาอาก๋านปวดเรื้อรัง ลดก๋านอักเสบ เพิ่มก๋านไหลเวียนของเลือดได้ คลื่นกระแทกจะถูกส่งไปยังบริเวณตี้มีปัญหาเพื่อกระตุ้นหื้อเกิดก๋านซ่อมแซมเนื้อเยื่อนะ ตี้มันสูญเสียไป เออ หมอเปิ้นก็เยียะหื้อ โอ้ ศรัทธา เต๊ก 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 ตี้เปิ้นยิงเข้าไปตางในน่ะ โอ้ ยั่ว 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 มันเจ็บเข้าไปลึกนะ มัน ถ้ากดอย่างนี้มันบ่เถิงเนี่ยว่ะ มันก็ตึงอย่างตี้หมอว่าตะ เฮาสังเกตพอแล้วเปิ้นยิงเข้าไปมันหยั่วตังในปู้นน่ะ ศรัทธา พดไปเถิงกระดูกกระไหล่เอ็นตังในเนี่ยถูกกระตุ้นมาหมดอะ ชาออกแขนออกปลายมือออกหยังหยั่ว หยั่ว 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 เปิ้นยิงเรียบร้อย เปิ้นก็ประคบเย็นหื้อ เปื้อจะหื้อมันแควน แล้วหมอก็บอกว่า 3 วันปู้นเน่ออาจ๋ารย์ ตี้ยิงไปนี่มันจะหายอันปวดนี่นะ อี้นะ แต่ว่ามันจะดีขึ้นอาจ๋ารย์ บ่ต้องห่วง แล้วก็หมอก็นัดแหมวันตี้ 15 ปู้นน่ะ ศรัทธา ปบปะกั๋นแหมรอบตี้ 15 ปู้นเน่อวะ ไปหาหมอแล้วตะวานี่ โอ้ ศรัทธา สุดท้ายโครงก๋านธรรมยาตราเพื่อก๋านศึกษาสำเร็จไปแล้ว แต่ว่าคนนี้กรอบงอมไปเลยเนาะ ปี๋นี้ก็ข่าวดี แจ้งข่าวดีหื้อศรัทธาทราบก่อนว่า ได้ปัจจัยในก๋านจ้วยเหลือโรงเรียนในคราวครั้งนี้ แสนป๋ายเนาะ ศรัทธา 180,000 เนาะ 180,000 เพราะว่าตี้ได้แสน จริงๆ ได้ 108,535 เนาะ เฉพาะตี้อาตมาเดิน ส่วนอื่นนั้นก็ได้จากก๋านตี้ตังโรงเรียนตังศิษย์เก่าเขาก็จ้วยกั๋นเนาะ ต๋อนปี๋ใหม่จัดกิจกรรม จัดงานแข่งกีฬา จัดงานบอลของเขา ได้ปัจจัยอยู่หกเจ็ดหมื่นเหมือนกั๋น รวมๆ กั๋นไปมาแล้วก็ได้ 170,000 180,000 แล้วก็เอามาจ้างครู ทำสัญญาจ้างครูได้เทอมป๋าย เกือบจะสองเทอมอะ ศรัทธา แต่ขาดไปบ่กี่ตังค์ 4,111 บาท ส่วนตี้ขาดไป ตี้จะจ้างครูครบนะ ไปเถิงเดือนเมษาปี๋หน้านี่ ขาดไป 4,111 บาท ก็เลยบอกหื้อตังคุณครูว่า โอเค อันก็ถือว่าครบก็แล้วกั๋น 4,000 ป๋ายนี่บ่ยากแล้ว เดี๋ยวตุ๊ลุงก็เก็บวันซาว วันซาวปู้น อันนี้ของเทอมสองบ่ห่วงละ บ่ต้องห่วงเน่อ อันนี้จะฮับผิดชอบต่อไป จ้วยดูแลต่อไป ตี้ขาดก็ถือว่ามันขาดบ่นักอะ 4,000 ป๋ายก็เลยได้สบายใจ๋ เท่ากับว่าโครงก๋านปี๋นี้ ส่วนของปัจจัยตี้ได้ก็ครบถ้วนบริบูรณ์ แต่ส่วนสุขภาพตี้ได้ก็คือย่ำแย่ไป มีปัญหาสุขภาพไป ปวด ได้รับอาก๋านบาดเจ็บนะ ต้องฮักษาพยาบาลไป ก็คงจะใจ๊เวลาไปแหมเมินเนาะ ปู้นน่ะ ประมาณสัก ถ้ามันจะหายนี่ก็ประมาณ 3-4 เดือนปู้นน่ะ ศรัทธา ผ่ออาก๋านแล้วนี่นะ จะเยียะก๋านอย่างหนักไปบ่ได้ ทีแรกตั้งใจ๋จะไปจ้วยตุ๊ลุงแดงหลายอย่าง ผ่อแบบนี้แล้วก็คงหมดสิทธิ์จะใจ๊แรงงานตั๋วเองละ คงจะใจ๊แต่ได้จ้วยเหลือในด้านก๋านประชาสัมพันธ์นะ จ้วยอู้จ้วยจ๋าอย่างไปเนาะ งานอันหล่อเตียนตี้จะเถิงนี้นะ จะไปใจ๊แรงงานสมบุกสมบัน ถ้าจะหมดท่าหมดสิทธิ์แล้ว แต่อย่างใดก็ดี ศรัทธา อันนี้มันทำหื้ออาตมาภาพได้ตระหนักว่า โอ้ สุขภาพของตั๋วเก่า อายุวัยของตั๋วเก่ามันนักขึ้น กระดูกกล้ามเนื้อเส้นเอ็นอย่างต่างๆ บ่ปกติเหมือนเดิม อาจจะไปหักโหมนะ เดินธุดงค์ต่อไปนี่ก็คงจะ อาจจ๋ำเป๋นจะต้องใจ๊คนติดต๋ามแล้ว อาจจะเป๋นมอเตอร์ไซค์ติดต๋าม สัมภาระบางส่วนหื้อเขาใส่มอเตอร์ไซค์แล้วกาเนาะ หรือว่าจะรถอย่างใดเนี่ย มันก็ของจ๋ำเป๋นทั้งนั้นนี่เนาะ ว่ากั๋นไปนะ ถ้ายังต้องจ้วยโรงเรียนอยู่ จะเดินอย่างใดพ่องก็ต้องวางแผนใหม่ละ จะมาสะปายลุ่มปุ่มปั๊มอย่างเก่าเหมือนก่อนนี่คงบ่ได้ละ วันก่อนอาจ๋ารย์ก็ด่ามา มันเฒ่าแล้ว บอกหื้อก็บ่ฟัง เยียะเปิ้นหนักล้ำไปเนี่ย มันก็ลำบากเนี่ย เจ็บเป๋นมาใผจะผ่อตั๋ว ก็อย่างตี้ครูบาอาจ๋ารย์ว่าเนาะ เจ็บเป๋นมาก็จ่าย มีค่าใจ๊จ่ายสำหรับเจ็บป่วย กะตะวาก็น้องมื่นนะ ศรัทธา ไปเอกซเรย์ ไปช็อคเวฟนะ มันเป๋นเครื่องมือตี้เป๋นเทคโนโลยีจั๊นสูงเนาะ มีค่าใจ๊จ่ายสูงนะ เกือบจะ 8,000 เหมือนกั๋นนะ ก็บ่เป๋นหยัง ศรัทธา เป๋นเรื่องของสุขภาพเปิ้น เปิ้นมีปัญหาก็ต้องดูแลเปิ้น อยากจะใจ๊งานเปิ้นไปแหมสักเมินอยู่กะนะ ถ้าเป๋นไปได้ขอใจ๊แหมสัก 20 ปี๋เต๊อะนะ ถ้าอยู่ตวยกั๋นไปได้สร้างบุญตวยกั๋นไป เอ้า ศรัทธาอี่ป้ออี่แม่ตังหลายเนาะ ก็บ่ต้องเป๋นห่วง เล่าหื้อฟัง เพื่อจะหื้อศรัทธาได้ตระหนักเถิงก๋านดูแลสุขภาพเนาะ สุขภาพของทุกคนมีความสำคัญต่อก๋านดำรงชีวิตของเฮา จะสุขจะทุกข์เนาะ นอกจากจิตใจ๋แล้วสุขภาพร่างก๋ายเป๋นส่วนสำคัญ เป๋นส่วนจ๋ำเป๋น สุขภาพบ่ดีนะ สุขภาพร่างก๋ายบ่ดี จิตใจ๋ก็พลอยบ่ดีไปตวยก็มีเนาะ ศรัทธา บางเตื้อมันบ่ม่วนอะ อยากจะเยียะหยัง โอ้ ร่างก๋ายมันบ่นี้นะ ใจ๋มันก็จะเขวไปตวย เฮายังเป๋นปุถุชนอยู่ มันบ่สามารถจะแยกเวทนาในด้านก๋าย ในด้านใจ๋ออกจากกั๋นได้ มันก็พ่วงกั๋นไปหมด ศรัทธา ดูแลสุขภาพของตั๋วเก่าหื้อดี ลูกหลานบ่หื้อลกยาก็ยั้งพ่องผ่อนพ่อง บางคนนี่ก็ลึกนะ ลึกอย่างอาตมานี่กะเนาะ เปิ้นบ่หื้อลกยาก็ไปลกยาลกกง แล้วก็เป๋นปวดเมื่อยเจ็บหั้นเจ็บนี่ บางคนนี่เถิงกับเป๋นเหตุหื้อตั๋วเองต้องนอนติดเตียงไป เพราะว่าก๋านกระทำของตั๋วเก่าก็มีเยอะเนาะ ศรัทธา ดูแลตั๋วเก่า ดูแลตั๋วเองเนาะ เอ้า ถือว่าป๋ายชั่วโมงละ ต้นชั่วโมงละนะ จะปั๋นเวลาหื้อโทรสักหน้อยก็แล้วกั๋น บางคนก็อยากจะสนทนาอู้จ๋าตวย จะฮับสักห้าสายเนาะ ศรัทธา จากนั้นก็จะพัก ศรัทธาฟังไปตวย ผ่อห้าสายไปตวยเนาะ ถ้าห้าสายอาตมาจะจบแล้วก็จะเปิดเพลงละ แล้วก็หลังจากนั้นก็จะสนทนาธรรมต่อนะ ชั่วโมงตี้สอง ตี้สาม ตี้สี่เถิงตี้ห้านะ แล้วก็จะเปิดสายแหมครั้งนึ่งก็ปู๊นอะ ตี 4 45 นาทีนะ เอ้า ห้าสาย ใผจะโชคดี 0808844173 0808844173 ปี้น้องเมืองน่านตื่นแล้วก้า แม่ศรีแพรพิภานะ เมืองน่าน วันนั้นไปแอ่วหาอี่แม่ แม่สมฤทธิ์ บ่ได้หันกั๋นสักกำ ฝากโซลาร์เซลล์ ฝากสังฆทานไปถวายครูบาอาจ๋ารย์ตี้วัดอี่แม่แล้วเนาะ แม่สังเวียนทะลือเนาะ แม่นิตยานะ ปี้น้องจากเมืองน่านได้ปบปะกั๋นแล้ว ป้อน้อยสมเพชรบ่ได้ปะกั๋น แต่ปะโยมแม่แล้วเนาะ เจริญปอนแม่สมบูรณ์ แม่เป๋นห่วงขนาด เออ จ้า ว่าก็หังเหลือกำเนี่ย เป๋นหยัง ดูแลกั๋นไป เจ้า พยายามจะไปอยากก๋านให้เป๋น เออ ต๋อนนี้คงต้องพักแขน ถ้าบ่พักเปิ้นก็จะบาดเจ็บไปติ๊กๆ อักเสบไปติ๊กๆ ค่ะ ครับ บ่ฮู้จักหายอะ อาจ๋ารย์ สาธุนะ ขอบคุณ ขอบคุณ อ่ะ สาธุแม่ สาธุ ขอบคุณเน่อ อนุโมทนาบุญตี้เป๋นห่วงกั๋น เจริญปอนสาวน้อยเมืองฝาง อี่แม่ เจ้า เป๋นดีดูแต่ว่า น่ะ ลึก อันนั้นน่ะ ไหว้แม่ดาวก้าอะ เออ ลึกหลวงล่ะ ลึกหลวง แม่ดาวก้าอะ เออ จ๋ำได้ก่อ เออ เออ จ๋ำได้ จ๋ำได้ เออ บุญฮักษา บุญฮักษา ขอบคุณเจ้า เจ้า ขอหายไวๆ เน่อ เจ้าแม่ เป๋นหวัดอย่างแรงเลยเนาะ เออ เจ้า เจริญปอนแม่คำนวณ อี่แม่ เจ้า สาธุ ฟังมาตะเกียเน่อ วันนั้นได้มากับป้าหมอก่อ บ่ได้ไป อย่างกับบ้านเนี่ย กับบ้านแม่ อ๋อ สรงน้ำพระธาตุอะ ขึ้น เจ้า สรงน้ำพระธาตุวันเดียวกั๋นเนาะ วันตี้ เจ้า 21 ก่อยปะกั๋นเนาะ เจ้า วันตี้ 21 นี่ถ้าไปอยู่ จวนเขาหลามเดี๋ยวนี้ เออ เนาะ ไป ถ้าไปก็ออกตางใดดี ตางเวียงป่าเป้านี่กั๋นเนาะ ออกดอยสะเก็ดใก้ดี แต่ว่าถ้าบ้านเฮา ถ้ารถตู้นี่ขึ้นดอยมันลำบากอะ โอ้ บ่ได้ รถตู้นี่บ่ไป ไปตางเนี่ย ไปตางเวียงป่าเป้าเนี่ย เออ น่ะ จะปะกั๋นปู๊นเนาะ เจ้า เออ เจ้า เจ้า สาธุ ขอบคุณ เจ้า นี่ เป๋นห่วงเน่อ แม่เน่อ เจ้า เป๋นห่วงนะ แม่ครับ นี่นะ น่ากะค่ำ เฮาก็ฮักเปิ้น เปิ้นก็ฮักเฮาน่ะ จ้า น่ะ ร่างก๋ายเนาะ มันนั่น อวดเก่งล้ำไปว่า เออ มันเป๋นหยัง อดได้ทนได้นะกะ แต่ตังในมัน เจ้า ทนได้เนาะ ต้านไปบีบไปนวดเปิ้นแหม ใจ้ ใจ้ มันไป มันปวดอย่างบ้านเฮาเนี่ย ปวดก็ใค่นวด เดี๋ยวก็หาย เอี่ยมันใจ๋ มันไปซ้ำเปิ้นไปแหม ได้อะ เจ้า เจ้า แม่ อยู่ดีมีสุขนะแม่เน่อ อยู่ดี เจ้า เจ้า ขอบคุณ สุขภาพดี เจ้าแม่ เร็วๆ หายเร็ว เจ้า หาย แม่ หายวันหายคืน เจ้า เจ้า ขอบคุณเจ้า เจ้า สาธุ สาธุ เจ้า ขอบคุณปี้น้องเมืองปานทุกคนเน่อ อี่แม่เขาตังเมืองปานเนาะ โยมป้อโยมแม่ อาตมาเป๋นคนเมืองปาน ตะกี้โยมแม่คำนวณนี่อยู่เมืองปานเหมือนกั๋น เมืองปานก็ฟังนักเน่อ แม่ยายจมฟังอยู่ก้า ฮะ แม่ยายจมเขา แม่ยายจม หลายคนเน่อ ตังต้งโป่งก็แม่ยายแก้ว แม่ยายลบ แม่ยายคำ แม่หลาย หลายยายเนาะ ตังพื้นตี้ ตังเมืองปานนี่ก็ฟังกั๋นนักอยู่ ตังหัวเมืองเนาะ โอ้ แม่นิเวศ ยามมาสัก เจริญปอนแม่ เจ้า นมัสก๋านเจ้าต้าน จ้า ฟังกั๋นเน่อ ขอหื้อหายเร็วๆ นะเจ้า จ้าแม่ ก๋ำลังใจ๋หื้อเจ้า เจ้า สาธุนะแม่นะ สาธุ สาธุเจ้า จ้า ขอบคุณ ขอบคุณ ปะกั๋นตี้ 21 เน่อ เจ้า เจ้าเสียงดังๆ อย่างอี้ถ้าจะปะอยู่ เจริญปอนป้อบุญสืบ อินตาคำ บ้านเสรี โอ้ ปี้น้องบ้านเวียงหมอกกั๋นนี่ แม่หมอก เออ มาหายเร็วๆ นะ ป้อ ขอบคุณอี่ป้อเน่อ เดี๋ยวท้องสุดท้ายเดี๋ยวก็จะส่งเงินมาหื้อ อ๋อ จะฝากเงิน จ้าป้อ ป้อ จ้า ธรรมะจากตาน เออ จ้าป้อ อ๋อ ได้ก่าป้อ เออ เออ ขอบคุณอี่ป้อหลาย ๆ ไปบอกกั๋นเน่อ จ้าป้อ ขอหื้อ เป็นก๋ำลังใจ๋มาหา จ้า หายเร็วๆ เน่อ จ้า อี่ป้อ สาธุ บ่าเดี่ยวนี้ฮักษากับหมอแล้วเนาะ หมอได้ดูแลแล้ว หมอใหญ่ตี้อันโรงพยาบาลเจียงใหม่ปู๊น ขอบคุณ ขอบคุณ เอ้า ศรัทธาญาติโยม ปอละเนาะ ห้าสายแล้วเนาะ เนาะ เดี๋ยวก็สายอื่นๆ เดี๋ยวเฮาค่อยปะกั๋นในชั่วโมงต่อไปเนาะ อาตมาก็จะเปิดสายต่อไป เอ้า ช่วงนี้ฟังเพลงเข้ารายก๋านสักเพลงสองเพลง เอาเพลงหยังดี เอ้า แจ้งมาเลย เอาธรรมะ เอา ก่อนจะใส่ ก่อนจะนี้ก็ธรรมะรับอรุณบ่ เอาธรรมะเพื่อนใจ๋สักหน่อย เอาชวนทำบุญดีกว่า หุ่มเพลงเนี้ย มีปัญหาตรงอะหยังนี่ อะหยัง ระบบของตั๋วนี้บ่ดีกะ อ้อ เพลงบ่ขึ้นน่ะ ศรัทธา บ่ได้ฟังเพลงละอี่แม่ เพลงมันบ่ขึ้น เอ้า บ่ได้ฟังเพลงก็ฟังตุ๊เจ้าก่อนบ่ ฟังตุ๊เจ้าไปก่อนเนาะ เพลงบ่ขึ้น เป๋นหยังบ่ฮู้แม่ เออ ลองดูแหมกำ เพลงบ่ขึ้นแต๊อี่ป้ออี่แม่ เดี๋ยวจะหื้อน้องนัทมาผ่อแหมกำ เอาละ บ่เป๋นหยัง เพลงมันบ่ขึ้น ตุ๊เจ้าขึ้นเนาะ แสดงว่าตุ๊เจ้าบ่ได้พักละ ฟังตุ๊เจ้าต่อก็แล้วกั๋น ก็ขอบคุณเนาะ สำหรับศรัทธาญาติโยมตี้โทรมาอู้มาจ๋า มาหื้อก๋ำลังใจ๋นะ ในอาก๋านเจ็บป่วย ในอาก๋านป่วยของอาตมาภาพในวันนี้ ก็คงจะหายในเร็วๆ นี้ นี่ หายในเร็วๆ นี้ ศรัทธาญาติโยม ธรรมดาเนาะ ก๋านเกิดสิ่ง สุขภาพพลานามัยใจ๋เปิ้นนัก เปิ้นก็ต้องมีปัญหาธรรมดา ธรรมดาตี้จะต้องเป๋นปัญหา ศรัทธาเกยได้อู้เกี่ยวกับเรื่องของก๋าน เรื่องของคุณงามความดีเนาะ ก๋านสร้างคุณงามความดี ในก๋านตี้เฮาจะอยู่กั๋นบนโลกใบนี้หื้อมีความสุข เพราะว่าคนมันอยู่กั๋นนักกั๋นหลาย สิ่งนึ่งตี้จะทำหื้อสังคมโลกของเฮามีความสุข มีสันติภาพ อยู่ตวยกั๋นอย่างมีความสุข ก็คือก๋านมีธรรมะ ก๋านดูแลเอาใจ๋ใส่ บ่หันแก่ตั๋ว เอาใจ๋ใส่ดูแลจ้วยเหลือซึ่งกั๋นและกั๋น ในสังคม จะทำหื้อสังคมของเฮาอยู่ตวยกั๋นอย่างมีความสุข อย่างสันติภาพ อย่างสงบ ศรัทธา แต่ถ้าเมื่อใดคนเฮาบ่ตั้งมั่นอยู่ในคุณงามความดีเนาะ บ่อยู่ในกฎ อยู่ในระเบียบตี้ควรเป๋นนะ กฎระเบียบของสังคมต่างๆ โดยเฉพาะกฎในเรื่องของระเบียบกฎหมายบ้านเมืองต่างๆ ศรัทธาญาติโยม ตั้งมา บัญญัติมาแต่ละตี้ละแห่ง แต่ละประเทศ แต่ละพื้นที่ก็บ่เหมือนกั๋นเนาะ ตั้งต๋ามความจ๋ำเป๋น ตั้งเพื่อจะหื้อคนอยู่ในกรอบในกฎระเบียบ กฎระเบียบตังหลายนั้นก็เพื่อจะหื้อคนในสังคมอยู่ตวยกั๋นอย่างมีความสุข แต่ศรัทธาญาติโยมก็อย่างตี้บอกเนาะ เมื่อมีกฎระเบียบ คนตังหลายก็จะแหกกฎแหกระเบียบ แหกกฎแหกระเบียบ ผิดกฎผิดระเบียบของสังคม หรือว่าผิดกฎหมายอย่างตี้เฮาว่านะ กฎหมายเปิ้นห้ามไว้ แต่คนก็ฝ่าฝืน ฝ่าฝืนเพื่อหยัง บางคนก็เพื่อ เอาง่ายๆ อย่างขับรถเนี่ย ศรัทธา เปิ้นบ่หื้อขับเร็ว คึกคะนองก็ขับเร็ว ประมาทขับเร็ว สุดท้ายก็เกิดปัญหากับตั๋วและกับเพื่อนร่วมทางตี้เปิ้นปฏิบัติถูกต้องต๋ามกฎอะนะ ก็เกิดปัญหา เกิดปัญหาก็มีต้องผิดกฎหมาย ก็ต้องถูกดำเนินก๋าน ได้รับความเดือดร้อน ตึงเปิ้นตึงตั๋วไป กฎหมายบ้านเมืองบางครั้งบางทีก็แก้ คือส่วนใหญ่ก็แก้ปัญหาได้ระดับนึ่ง แต่ว่ากฎนะของธรรมชาติ หรือว่ากฎของธรรมะนั้น ศรัทธา ถ้าหากคนเฮาตังหลายอยู่ในกฎของธรรมะนะ คือบ่เบียดเบียนตน บ่เบียดเบียนผู้อื่น สำรวมก๋าย สำรวมวาจ๋า สำรวมใจ๋ หื้อความจ้วยเหลือกั๋น หื้อตาน มีสิ่งของหยังจะพอจะแบ่งปั๋น หรือว่าแบ่งปั๋นคนอื่นได้ ตี้เขาเดือดร้อนก็แบ่งปั๋นจ้วยเหลือคนอื่นไป ลักษณะอย่างนี้นั้น ก็เปิ้นก็เรียกว่าเมตตาธรรมนะ ศรัทธา มีศีลแล้วก็มีธรรม ความปกติตึงห้าประก๋าน ตึงห้าข้อนะ ความปกติก๋ายวาจ๋าใจ๋เนี่ยนะ แยกออกไปมีห้าข้อ อย่างตี้หมู่เฮาฮู้จักกั๋นดีก็คือศีลห้า ศีลห้านี่เป๋นหัวหน้านะ ของกฎหมายทุกฉบับบนโลกใบนี้ ศรัทธา กฎหมายทุกฉบับนะ ทุกข้อก็แล้วกั๋นนะ มีตี้มาตี้ไปเพื่อจะห้าม เพื่อจะหื้อคนสำรวมอยู่ในกรอบนี้ กรอบของคุณงามความดีตี้เรียกว่า บ่เบียดเบียนใผ บ่เบียดเบียนตน บ่เบียดเบียนผู้อื่น ทุกคนเกิดมาบนโลกใบนี้ บ่มีใผต้องก๋านความเดือดร้อนมาสู่ตั๋ว บ่ต้องก๋านหื้อใผมารังแก มาบุบ มาตี๋ มาสร้างความเจ็บปวดหื้อตั๋วของเฮา คนตี้เฮาฮักตังหลาย บ่มีใผต้องก๋านหื้อคนตังหลายมาเบียดเบียนเฮานะ มารังแกเฮา ทุกคนมีความต้องก๋านอย่างนี้ แล้วก็บางคนนะ บางคนตี้บ่อยู่ใน เป๋นคนจิตใจ๋บ่ดีอะ เป๋นคนจิตใจ๋ตี้บ่มีก๋าน ก๋ายวาจ๋าใจ๋บ่สำรวม ศรัทธา ตั๋วเองบ่อยากหื้อมีก๋านเบียดเบียน บ่อยากหื้อใผมาเบียดเบียนทำร้ายตั๋ว คนตี้ตั๋วเองฮัก แต่ตั๋วเองนั้นนะ กลับไปทำร้าย ทำลาย ไปเบียดเบียนผู้อื่น เพื่อประโยชน์ของตั๋วนะ ไปเบียดเบียน ไปฆ่าเขา เพื่อจะเอาทรัพย์เขา แย่งชิงเขา หรือว่าด้วยความสะใจ๋ เคียดแค้นชิงชัง ไปฆ่า ไปทำร้าย ทำลายเปิ้น อันนี้ก็เกิดความเดือดร้อน กฎหมายเปิ้นก็ตั้งออกมา บุคคลนี้ตี๋ผู้อื่น ทำผู้อื่นหื้อได้รับบาดเจ็บนะ หรือว่ากระทำร้ายผู้อื่นจ๋นถึงแก่ความต๋าย มีโต้ษฐาน ตางอาญาติดคุกติดตาราง หรือว่าบางครั้งก๋านกระทำนี้เป๋นก๋านกระทำของคนตี้จิตใจ๋บ่ปกติ มันโหดร้าย มันรุนแรงเกินไป สุดตี้จะหื้ออภัยได้ เปิ้นก็ประหารชีวิตนะ โต้ษฐานตี้กระทำหื้อผู้อื่นได้รับความเดือดร้อน อย่างนี้ก็มีหลาย ศรัทธาญาติโยม ตี้เฮาได้ฟังข่าวคราวต่างๆ นี้เป๋นประจ๋ำ เป๋นประจ๋ำ ก็เพราะว่าคนมันแหกคอกเนาะ แหกคอก แหกกฎ แหกระเบียบ ตั๋วเองบ่ชอบก๋านเบียดเบียน แต่เฮาไปเบียดเบียนผู้อื่น ก็มีความผิด ศรัทธา ทุกคนฮักตั๋วกั๋วต๋าย ฮักทรัพย์ของตั๋วนะ แต่เฮาไปเบียดเบียนผู้อื่น ไปทำร้ายผู้อื่น ก็ผิดกฎ ผิดระเบียบ ผิดกฎหมาย บางสิ่งบางอย่าง ศรัทธา กฎหมายเข้าบ่เถิง กฎหมายติดต๋ามตั๋วบ่ได้ เอาตั๋วรอดจากกฎหมายได้ แต่ว่ากฎของธรรมชาติ กฎของธรรมะนะ หรือว่ากฎแห่งกรรม กฎแห่งกรรมนี่บ่ละใผสักคนนะ ศรัทธา บ่ละ เฮาทำสิ่งใดไป เฮาจะต้องชดใช้ในสิ่งตี้เฮาทำทุกอย่าง ทำความเดือดร้อนหื้อเปิ้น ฉกชิงวิ่งราว ฆ่าฟันตัดรอนผู้อื่น เฮาเองก็จะถูกฆ่าฟัน ถูกตัดรอนเหมือนกั๋น ศรัทธาจะหันว่าคนฆ่าคนตี้เรียกว่านักฆ่า หรือว่าคนอะหยัง นักฆ่ามือปืนกา อย่างกาหมู่นี้นี่ ศรัทธาลองผ่อชีวิตของเขา สุดท้ายก็บ่ต่างกั๋นนะ สุดท้ายมาก็จะโดนฆ่านะ ตี้บ่โดนฆ่านี่ร้อยนี่มีหนึ่งคนสองคนอันนะ ศรัทธาตี้รอดมาได้นั้นนะ แต่ส่วนใหญ่แล้วถ้าเป๋นนักเลงฆ่าคนก็ สุดท้ายก็ฮู้ว่าบั้นปลายของตั๋วเองจะถูกฆ่าเหมือนกั๋น จะโดยวันใดวันนึ่งก็บ่ฮู้นะ จะต้องถูกฆ่าเหมือนกั๋น คนตี้เป๋นนักเลง เป๋นคนตี้เป๋นนักฆ่าหมู่นี้นี่เขาจะระวังตั๋ว จะอยู่ด้วยความหวาดผวา จะอยู่ด้วยความหวาดกลัว ตลอดทุกเวลานาที จะเป๋นก๋างวันก๋างคืนก็นอนบ่หลับอะ ศรัทธา ต้องอยู่แบบหลบๆ ซ่อนๆ นะ บ่ไว้ใจ๋ใผทั้งสิ้น แม้แต่เปื้อน แม้แต่เจ้านาย แม้แต่บางทีนี่คนในครอบครัวก็ไว้ใจ๋บ่ได้อะ เฮ้อ เปิ้นจะเอาความสุขไหนมาเนาะ อันนี้คือถ้าหากคนเฮาผิดกฎผิดระเบียบ ฝ่าฝืนระเบียบของกฎหมาย ฝ่าฝืนระเบียบอันดีงามของสังคม โดยเฉพาะในก๋านผิดศีล ผิดศีลตึงห้าประก๋าน ความปกติตางก๋ายวาจ๋าห้าประก๋านตี้เปิ้นตั้งเป๋นข้อบัญญัติ หื้อครอบคลุมทั้งหมดเนี่ยนะ บ่ฆ่าสัตว์ บ่ลักทรัพย์ บ่ประพฤติผิดในกาม บ่พูดปดมดเท็จ บ่ดื่มสุราเมรัย ตังห้าประก๋านนี้ควบคุมก๋ายวาจ๋าใจ๋ของเฮาหื้ออยู่ในภาวะปกตินะ บ่เบียดเบียนตน บ่เบียดเบียนผู้อื่น เมื่อเฮาบ่เบียดเบียนตน บ่เบียดเบียนผู้อื่น ก็ถือว่าสิ่งเหล่านั้นน่ะนะ เป๋นคุณงามความดี อันความดีนั้นมันเป๋นอาภรณ์ เป๋นอิสริยยศนะ คือความเป๋นใหญ่ของคนดี คนดีย่อมหันความดีนี้เป๋นยศอันยิ่งใหญ่ ศรัทธา ความดีนี้จะเป๋นยศอันยิ่งใหญ่ คนตี้มียศ มีเกียรติ มีจื้อเสียง เป๋นนั่นเป๋นนี่ตี้ตางโลกเปิ้นตั้งกั๋น ยังบ่เต้าคนตี้ได้ฮับอิสริยาภรณ์ หรือว่าอิสริยยศในคุณงามความดี คุณงามความดีตี้เฮาทำเนี่ย มันเป๋นอาภรณ์ตี้ประดับตั๋วเฮา เฮาจะหันว่าคนใดเป๋นผู้ตี้หื้อตาน คนใดเป๋นผู้ฮักษาศีล คนใดตี้เป๋นผู้ตี้เจริญภาวนาอยู่เป๋นนิจอยู่เป๋นประจ๋ำ ศรัทธา ดูแล้วน่าคบน่าหา เป๋นคนสวยงาม แม้จะแต่งตั๋วมอซอ แม้จะแต่งตั๋วธรรมดาธรรมดา ก็เป๋นคนตี้น่าเข้าหา น่าเข้าใก้ น่าเอาใจ๋ใส่ น่าคบหาเป๋นอย่างยิ่ง อันนี้ก็คือสิ่งตี้มันเป๋นอาภรณ์ มันเป๋นยศประดับเขา ของคนดี เพราะคนดี คนดีนี่แหละศรัทธาเป๋นตี้ปึ้งอันยิ่งใหญ่ของสังคมตังหลาย ปัจจุบันนี้สังคมของเฮาตี้มันอยู่ได้ก็เพราะว่ายังมีคนดีคอยพร่ำคอยสอน คอยบอกคอยกล่าว คอยเป๋นต้นแบบ แบบอย่างตี้ดีหื้อกับเฮา เฮายังมีผู้นำตี้ดีเล็ดลอดออกมาเหลืออยู่ ในบรรดาผู้นำตี้บ่ดีตังหลาย มันก็ยังมีผู้นำตี้ดี ผู้นำตี้คะคานอำนาจ ผู้นำตี้เป๋นตั๋วอย่างหื้อกับผู้นำตังหลายได้ถือเป๋นแบบอย่าง ผู้นำตี้มีทศพิธราชธรรมตังหลายเหล่านี้ ก็เป๋นผู้นำตี้ถือว่ามีอาภรณ์ มีความดีเป๋นเครื่องประดับนะ คนตี้มีความดี คนดีนะ คนดีย่อมหันความดีเป๋นยศอันยิ่งใหญ่ และย่อมปอใจ๋ประดับความดีเป๋นอาภรณ์ เป๋นเครื่องประดับของตั๋วเก่า จึงกล่าวได้ว่าความดีนี้เป๋นอิสริยาภรณ์ของคนดีดังกล่าวมา นอกจากนี้ผู้ตี้มุ่งทำดีเพื่อความดี ซึ่งมีใจ๋สูง เพราะมีปัญญามองหันความดีว่ามีคุณค่าสูงกว่าบัญญัติในโลก ศรัทธา ความดี อย่างเฮาฮักษาศีลนี่ อย่างเฮาฮักษาศีล เฮาหื้อตานฮักษาศีล เฮาปฏิบัติธรรมนี่ ถ้ามีคนดีตี้ฮักษาศีลห้าบริสุทธิ์ มีเมตต๋าจ้วยเหลือผู้อื่นหื้อตานเต้าตี้จะทำได้ แบ่งปันกับคนอื่น จ้วยเหลือคนอื่นตลอด เจริญจิตตภาวนา เป๋นคนมองโลกในแง่ดี ในแง่บวก นี่ อันนี้ถ้ามีอยู่ในคนตังหลาย สมมุติว่ามีคนทุกคนในโลกเป๋นอย่างอี้หมด ศรัทธา ปัญหาต่างๆ มันจะเกิดขึ้น จะมีขึ้นได้อย่างใด ถ้าคนบ่ฆ่ากั๋น คนบ่ลักกั๋น บ่หนีกั๋น บ่าเดี่ยว 18 มงกุฎนี่ โอ้ ศรัทธาเหย เนาะ หากิ๋นนักกว่าป้อก๊าแม่ก๊าในตลาดเสียอีกนะ 18 มงกุฎ โอ้ หล่อลวงหลอกลวงคนตังหลายหื้อได้ฮับความเดือดร้อน ถ้าคนหมู่นี้มีเมตต๋า คนหมู่นี้บ่สร้างความเดือดร้อนหื้อคนอื่น บ่ฉ้อโกงคนอื่นแล้ว คนแบบนี้หายไปหมดเนี่ย ศรัทธา สังคมโลกมันจะมีความสุขแค่ไหน มันจะต้องบัญญัติเป๋นกฎหมายแหมก็บ่ต้องแล้วเนาะ เพราะสิ่งเหล่านี้ยิ่งกว่าบัญญัติใดๆ ทั้งประก๋าน บัญญัติต่างๆ กฎหมายต่างๆ บัญญัติขึ้นมาก็เพื่อจะป้องกั๋นเรื่องนี้ แต่ถ้าเฮาป้องกั๋นไว้ก่อนโดยก๋านมีศีลมีธรรมเนี่ย บัญญัติเหล่านี้ก็บ่จ๋ำเป๋น ถ้าทุกคนประดับตนด้วยอาภรณ์คือความดีเสียแล้ว บัญญัติในโลกก็จะบ่มีเนาะ คือมองซึ้งเข้าไปถึงความจริงว่าความดีนั้นเกิดจากก๋านตี้คนดีนะ กระทำงานดี กระทำกรรมดี ดังตี้พระพุทธเจ้าได้ตรัสไว้ว่า คนเป๋นคนดีเพราะกรรมนะ คนจะเป๋นคนดีเพราะกรรม คนจะเป๋นคนถ่อยหรือว่าเป๋นคนบ่ดีก็เพราะกรรม ศรัทธาญาติโยม คนจะเป๋นคนดีบ่ได้เพราะว่าใผมาทำหื้อเขา ตั๋วเขาทั้งนั้นตี้จะทำ คนตี้จะเป๋นคนบ่ดีก็เช่นเดียวกั๋น บ่มีใผเอามาใส่หื้อ บ่านี้มันบ่ดี บ่านี้มันบ่ดี ใผจะว่าอย่างใดก็ต๋าม แต่ว่าถ้าเฮาทำตั๋วเป๋นคนดี คนตี้ว่านั้น หรือว่าสิ่งตี้เขาใส่ความใส่ร้ายนั้น มันก็บ่มาแปดเปื้อนเฮาได้ บ่มีใผทำหื้อคนนี้เป๋นคนดีได้ โดยก๋านว่า โดยก๋านบอกว่าคนนี้เป๋นคนดี แล้วคนนั้นจะเป๋นคนดีไปเลยนั้น บ่ใจ้ ศรัทธา คนจะเป๋นคนดีหรือคนบ่ดีได้จากกรรมหรือว่าก๋านกระทำของเขาเท่านั้น คนอื่นบ่มีใผจะทำหื้อคนนั้นเป๋นคนดี หรือว่าคนบ่ดีได้ คนบ่ดีหรือว่าคนถ่อยนะ ก็เพราะกรรมของเตา ฉะนั้น เมื่อละกรรมตี้ชั่วตี้ผิด ทำกรรมตี้ดีตี้ชอบนะ ก็ได้เป๋นคนดีแล้ว แต่คนตี้ทำกรรมชั่วกรรมผิด แม้จะได้ฮับบัญญัติหรือว่าแต่งตั้งว่าดีอย่างใดก็ต๋าม ก็หาจื้อว่าเป๋นคนดีไปได้ไม่ ศรัทธา ผู้ตี้ฮู้และค้านเป๋นคนแรกก็คือตนเองนั่นเองแหละนะ คนนี้เป๋นคนดี คนเปิ้นดีนะ อย่างอั้นอย่างอี้ แต่ถ้า เฮาได้ฮับแต่งตั้งว่าเป๋นคนดี แต่ว่าเฮาฮู้ตั๋ว เฮากระทำกรรมตี้บ่ดี ศรัทธาญาติโยม ตั๋วเฮาเองนั้นแหละเนาะ ตี้ฮู้ตั๋วดี ก็บ่ยอมฮับตั๋วเองอะ ตั๋วเองเป๋นคนบ่ดีอะเนาะ จะยอมฮับตั๋วเองได้อย่างใด ก็บ่ยอมฮับว่าตั๋วเองอะเป๋นคนดี เพราะอะหยังศรัทธา ก็เพราะว่าเฮาฮู้ว่าเฮาเป๋นคนบ่ดี เมื่อตั๋วเฮาฮู้ว่าเฮาเป๋นคนบ่ดี คนบ่ดีนั้นนะ ก็บ่มีใผเจื้อถือ บ่มีใผเจื้อถือ บ่มีใผนับถือ ศรัทธาญาติโยมตังหลาย คนตี้ทำกรรมชั่ว หรือทำความผิด แม้จะได้ฮับบัญญัติแต่งตั้งเป๋นคนดีอย่างใด ก็หาจื้อว่าเป๋นคนดีไปได้ไม่ ผู้ตี้มีฮู้และค้านเป๋นคนแรกก็คือตั๋วเฮานั้นเอง เว้นไว้แต่จะมีต๋าใจ๋บอดไปเสียแล้ว โดยความหลงไปอย่างยิ่งนั่นแหละ จึงจะบ่ฮู้ว่าตั๋วเองเป๋นคนบ่ดี ศรัทธา บางคนก็ เปิ้นแต่งตั้งหื้อเป๋นนั้นเป๋นนี้ เออ คนนี้เป๋นคนดีศรีสังคม แต่ความจริงในเบื้องลึกเบื้องตี้คนอื่นบ่ฮู้นี่ เป๋นคนนี่ เป๋นคนตี้มีจิตใจ๋หยาบช้าหยาบกระด้าง ทำร้ายผู้อื่นตลอด เฮาจะเป๋นคนดีไปได้อย่างใดเนาะ ศรัทธา นะ คนดีนั้นบ่จ๋ำเป๋นต้องมีใผแต่งตั้งหรอก ถ้าเป๋นคนดีโดยใจ๋ เฮาก็จะฮู้โดยใจ๋ของเฮา แม้ใผบ่แต่งตั้งก็ต๋าม อาภรณ์ตังหลายภายนอกจึงบ่เป๋นสิ่งสำคัญ บ่เป๋นสิ่งตี้มีอำนาจเป๋นใหญ่ครอบงำใจ๋คน ใจ๋ของคนดีดังกล่าว บ่เป๋นสิ่งตี้ถูกใจ๋ของคนดีตังหลาย ผู้ประสงค์ความดีตี้จะเข้าถึงความดีได้อย่างแท้จริงนั้น ก็จะต้องเป๋นอิสระจากความต้องก๋านในบัญญัติภายนอก โดยมองหื้อซึ้งเข้ามาถึงสาระตี้ความเป๋นจริง ต๋ามหลักก๋านต๋ามเหตุผล เรื่องนามสิทธิต่อไปนี้เป๋นตั๋วอย่างตี้จะชี้หื้อหันความแตกต่างกั๋นระหว่างบัญญัติกับความจริง ศรัทธา นามสิทธิเป๋นเรื่องนะ เป๋นเรื่องเล่าอยู่นะ ศรัทธา ศรัทธาญาติโยม อาจ๋ารย์ทิสาปโมกข์นะ สำนักนึ่ง มีศิษย์หนุ่มคนนึ่ง จื้อว่านายบาปนะ จื้อนี้แปลกเนาะ จื้อว่านายบาปว่ะ นายบาป ใผๆ ก็ปากั๋นเรียกจื้อเขาว่าบาป บาป อยู่บ่อยๆ เขาก็เกิดรำคาญว่าจื้อบ่เป๋นมงคลนาม จึงไปหาอาจ๋ารย์ ขอหื้อตั้งจื้อหื้อใหม่ ต้านอาจ๋ารย์จึงสั่งหื้อเที่ยวไปฟังจื้อของใผๆ มาหื้อมากๆ กลับมาแล้วจึงเปลี่ยนจื้อหื้อนายบาป แน่ ไปฟังจื้อของคนอื่นก่อน เดี๋ยวจะตั้งจื้อหื้อใหม่ นายบาปก็ได้ออกเดินทางสอบถามจื้อของคนตังหลาย เมื่อไปเถิงหมู่บ้านนึ่ง หันพวกคนนำศพไปเผา ก็ถามว่าผู้ต๋ายจื้ออะหยัง เขาก็ตอบว่าจื้อนายชีวะ ว่ะ จึงถามเขาว่าชีวะไฉนจึงต๋ายเล่า เพราะชีวะแปลว่าเป๋นนะ ชีวะนี่ชีวิต ชีวะนี่แปลว่าความมีความเป๋น เป๋น ชีวะแปลว่าเป๋น นายเป๋น อี้เต๊อะเนาะ นายเป๋นทำไมถึงต๋าย ก็มันต๋ายอะ มันจื้อเป๋นแต่มันต๋าย เขาก็ตอบว่า โอ้ เขาตอบว่าโง่ไปได้ จื้อเป๋นบัญญัติเท่านั้น นายบาปได้ฟังดังนั้นก็เริ่มเกิดความฮู้สึกวางเฉยในเรื่องจื้อ ได้เดินทางต่อไปเถิงเมืองนึ่ง หันพวกเจ้าทรัพย์ก่ำลังทรมานคนใจ๊คนนึ่ง หรือว่านางทาสีคนนึ่ง ผู้บ่มีทรัพย์ส่งหนี้ นางทาสีคนใจ๊นี่ติดหนี้เขา โดนซ้อม โดนบังคับ นายบาปก็ถามว่า ทาสีนี้มันจื้ออะหยังนี่ อี้ละ เขาก็ตอบว่า นางจื้อนางเงินแสน โอ้โธ่ เงินแสนเงินล้านน่ะ นายบาปก็บอกว่า เอ้า ก็ไหนว่าจื้อเงินแสน ทำไมจึงบ่มีเงินน่ะ จึงบ่มีเงินอันคืนหื้อเปิ้นน่ะ ทำไมต้องมาเป๋นลูกจ้าง ทำไมต้องมาเป๋นทาสี คนตังหลายเหล่านั้นก็ตอบว่า โอ้ ต้านอย่ามาโง่ ต้านอย่ามาบ่ฮู้หยัง อย่ามาง่าวตะ อันนี้มันก็สักแต่ว่าจื้อมันเป๋นบัญญัติเท่านั้นนะ มันบ่ได้หมายความว่าคนจื้อเงินแสนนี้มันจะมีเงินแสน แล้วมันเป๋นจื้อมันบ่ได้น่ะ เขาก็ยิ่งเกิดความฮู้สึกว่า อ๋อ มันเป๋นอี้เนาะ ก็เลยวางเฉยในเรื่องจื้อขึ้นมาแหม ก็เดินทางสืบเสาะหาจื้อต่อไป จะเอามาเปลี่ยนจื้อตั๋วเก่า ก็ได้พบชายคนนึ่ง หลงตางมา เขาก็ถามว่า เอ้า จื้ออะหยังปี้อ้าย จื้ออะหยัง หมอนั้นก็ คนหลงตางบอกว่า ชาญวิถีวะ ชาญนี่แป๋ว่าฮู้ วิถีนี่แป๋ว่าหนตาง ชาญวิถีก็คือผู้ฮู้หนตาง แต่ผู้ฮู้หนตางทำไมถึงหลง นายบาปก็ว่า อ้าว จื้อชาญวิถี ทำไมต้านจึงหลงตางเล่า นะ จื้อก็บอกตึงเฮาว่าเป๋นคนฮู้หนตางดี บ่ใจ้กา นายคนหลงตางก็ตอบว่า อ๋อ ถึงจะจื้อว่า เป๋นคนฮู้ตาง แต่บ่ได้หมายความว่าจะบ่หลงตางโลดเนี่ย มันเป๋นบัญญัติตางโลกบ่ได้โลด มันเป๋นจื้อตางโลกบ่ได้เท่านั้น นี่ถ้าบ่โง่มากก็จะยั่วโทสะเนาะ ศรัทธา ก็จะเป๋นก๋านยั่วโทสะนะ อันนี้นายบาปก็ถูกเข้าสามจื้อดังนี้นะ ถูกฟังจื้อสามจื้อบ่เป๋น จื้อเงินแสนเป๋นคนจ๋นเนี่ย ฮู้ตางก๋ายเป๋นคนหลงตางนะ นายบาปก็เลยว่า เออ มันใจ้ละก้า เอเนาะ จื้อชีวะแล้วก็ต๋ายอ่ะ นายบาปเจอเข้าสามจื้อแบบนี้ก็สิ้นความกระหายตี้จะเปลี่ยนจื้อ ทีแรกจะเปลี่ยนจื้อจากนายบาปเป๋นอะหยัง อาจ๋ารย์ก็เลยบอกว่าไปเซาะผ่อก่อน ไปผ่อคนมีจื้อนั้นจื้อนี้ อยากจะได้จื้อหยัง มาบอกเฮา เฮาจะตั้งหื้อนะ ศรัทธาเจอเข้าสามจื้อนี้บ่เอาแล้ว บ่เอาจื้อใหม่ กลับไปหาอาจ๋ารย์ ไปเล่าความหื้ออาจ๋ารย์ฟังตลอด บอกว่านายชีวะนั่น ไปเจอนายชีวะ จื้อนายเป๋นนั่น เออ เขาหามไปเผาอยู่อาจ๋ารย์นะ นายชีวะยังต๋าย แล้วก็ไปเจอนางเงินแสนนี่โดนเจ้าทรัพย์เปิ้นบุบตี๋ เพราะมีตังค์จะใจ๊หื้อเปิ้น ไปเจอนายชาญวิถีคนฮู้ตาง ได้หลงตางหั้นวะ ก็เลยเข้าใจ๋ว่าความสำเร็จบ่ได้มีด้วยจื้อ แต่มีด้วยกรรม ศรัทธา จื้อเป๋นเพียงนามบัญญัติ เปิ้นบัญญัติเท่านั้น จึงได้เลิกคิดตี้จะเปลี่ยนจื้อเสียทีทันที เรื่องนี้ได้ยกนามบัญญัติเป๋นตั๋วอย่างว่าบัญญัตินั้นบ่ใจ้ความเป๋นจริง ถ้าไปมัวหลงในบัญญัติเสียก็จะบ่พบความจริง จะเป๋นคนดีจริงก็บ่ได้ คนตี้ดีจริงทั้งปวงจึงเป๋นผู้มองทะลุบัญญัติ ถึงความจริงตี้เป๋นสาระได้โดยแต๊ ศรัทธา บัญญัติต่างๆ นั้นจะมาทำอะหยังเฮาได้ คนจะจื้ออะหยังบ่สำคัญ แต่สำคัญตี้ว่าเฮาเป๋นคนดีหรือไม่ ถ้าเฮาเป๋นคนดี จื้อมันจะบ่ดีอย่างใดก็ต๋าม มันก็บ่สามารถจะเปลี่ยนแปลงคนดี เปลี่ยนแปลงความดีตี้มีในตั๋วเฮาได้แต่ประก๋านใด ชีวิตนี้มันเป๋นของน้อยนะ ชีวิตนี้สำคัญนัก เป๋นหัวเลี้ยวหัวต่อ เป๋นตางแยก จะไปสู่ตี้สูง จะไปสู่ตี้ต่ำ จะไปตางดี จะไปตางร้าย เลือกได้ในชีวิตนี้เท่านั้น ศรัทธา คนเฮา เตวดาตังหลาย เตวดาตังหลายนี่ เลือกตางตั๋วเก่าบ่ได้นะ ศรัทธา มนุษย์ของเฮาตี้เลือกตางตั๋วเก่าได้ เตวดาเสวยบุญเสวยผลบุญตี้ทำไว้หมดอายุแล้วก็ต้องกลับมาเกิด จะเกิดเป๋นหยังยังบ่ฮู้เตื้อ นี่ ยังบ่แน่เตื้อ กรรมเก่ายังมีอยู่ อาจจะไปตกนรกอบายได้เหมือนกั๋น จะมาเกิดเป๋นมนุษย์เดรัจฉานก็ได้ทั้งนั้น แต่ถ้ามนุษย์เฮาสร้างคุณงามความดีก็ไปภพภูมิตี้ดีได้ สูงกว่าเตวดา สูงกว่าพรหมได้ ไปเถิงก๋านตรัสรู้ เถิงก๋านฮู้ธรรมได้ จื้อเสียจื้อจะเป๋นอย่างใดนะ บ่ใส่ใจ๋ก็ได้นะ แต่ว่าตั๋วจะเป๋นอย่างใดต้องใส่ใจ๋ ใส่ใจ๋ตั๋วจะชั่วจะดีอยู่ตี้ตั๋วเฮาทั้งนั้นเนาะ ถ้าเฮาดี ทำคุณงามความดี จื้อเฮาบ่ดีอย่างใด มันก็มีส่วนมีความหมายหยัง ความดีนั้นคือตั๋วตี้จะเป๋นอาภรณ์ จะเป๋นเสื้อ อาภรณ์ก็คือเครื่องประดับเนาะ ศรัทธา ประดับหื้อคนคนนั้น ถ้าทำคุณงามความดีก็ประดับด้วยอาภรณ์ตี้มันเป๋นสิ่งตี้ดี ใผหัน ใผปบ ใผปะ เปิ้นก็ชอบ ก็ชื่นชม ในสิ่งตี้เป๋นคุณงามความดี เป๋นอาภรณ์ประดับก๋ายของเฮานั้น แต่ส่วนคนชั่วเถิงจะประดับเสื้อผ้าอาภรณ์อย่างใด ความชั่วภายใน มันบ่งบอกหื้อเขาว่าเขาเป๋นคนชั่ว คนตี้เปิ้นฮู้ตันนะ เปิ้นก็บ่เข้าไปคบหาสมาคมตวย เพราะว่าความชั่วจะมาแปดเปื้อนคนตังหลายตี้ไปคบนั้น อ้าว ศรัทธา เป๋นสารธรรมมาฝากมาแบ่งปั๋นศรัทธาอี่ป้ออี่แม่ตังหลายตี้ติดต๋ามรายก๋านในเจ๊าวันนี้เนาะ คุณงามความดีเป๋นสิ่งตี้เฮาต้องสั่งสมอบรมเอง คนบ่ได้ดีตี้จื้อ บ่ได้ดีตี้นาม บ่ได้ดีตี้โคตร จะดีก็เพราะก๋านกระทำกรรมดีของตั๋วเฮานั่นเอง เถิงเฮาจะเปลี่ยนจื้อเป๋นนายคนดี นายอะหยัง นายมังคละมงคลอย่างใดก็ต๋าม แต่กระทำตั๋วกระทำต๋น ทำบาปทำกรรม สร้างแต่บาปแต่กรรมตลอด สิ่งตี้มงคลละนามมันก็บ่เกิดขึ้นกับเฮา จื้อเฮาจะเป๋นนายแก้วนายคำหยังก็ต๋าม แต่เฮาทำคุณงามความดีโดยประก๋านตี้สามารถจะทำได้ในทุกๆ วันนะ จื้อบ่ดี แต่ว่าคุณงามความดีนั้นมีมาก มันก็จะเป๋นอาภรณ์มาประดับหื้อคนตังหลายเคารพนับถือ เจื้อถือในตั๋วเฮา แล้วก็เฮาก็มีความสุขโดยตั๋วของเฮา ภพภูมิตี้จะไปตังหน้าแน่นอน ศรัทธา คนทำคุณงามความดี เตวดาเปิ้นก็บ่ฮ้องจื้อ เออ จื้อเธอบ่ดี ลงนรก เอ็มมีนะ เปิ้นจะผ่อว่าใผทำคุณงามความดีก็ส่งไปต๋ามสิ่งตี้ตั๋วเองทำนั้นทั้งสิ้น ศรัทธา อ้าว ก็ขอโอกาสได้ประชาสัมพันธ์จื้อเสียงเรียงนามศรัทธาญาติโยมฮ้ายฮอมมาเน่อ เออ ซองก็เก็บไว้เป๋นปึกเป๋นปึกนักอะละเหมือนกั๋นนะ ศรัทธา อ่านไปพ่องก็มีแล้วเนาะ ตี้อันนี้ ตี้ใหม่ๆ เอาอ่านหื้อฟังเหียน้อยนะ อ่านหื้อฟังเน่อศรัทธา เพราะช่วงนี้ตี้จะอ่านนี้เป๋นเรื่องของก๋านหล่อเตียนเน่อศรัทธา ทำบุญโซลาร์เซลล์นะ อันนี้แม่ ทำบุญโซลาร์เซลล์ แม่ทองเครือ ชัยคันธา หนึ่งชุด นายสมคิด นางสุรภา คมกิจอำพันธ์ หนึ่งชุด นายสุรชาติ นางวาสนา อุปปอ หนึ่งชุด นางสาวธัญพัฒน์ กิรตาพันกุล หนึ่งชุด นายช่างเทพ นางวรัญญา นางสาวพิมรดา นายธีรวัฒน์ แก้วลังกา นายอาทิตย์ ปัญจมาศนะ ร่วมบุญผ้าป่าเมืองน่าน 100 บาทเน่อ วันก่อนขอบคุณเน่อ อาตมาไปเมืองน่านมา ศรัทธาก็ฮ้ายฮอมมา แม่คำน้อย คำอินบุตร อันนี้หล่อเตียนนะ ร่วมหล่อเตียนกับลูกกับหลานมา 120 บาท แม่บัวเย็น จันทบ ถวายเตียนพรรษา 200 บาทนะ แล้วก็แม่บัวเย็น แผ่นเตียนแหม 100 บาทนะ แล้วก็ใผแหม แม่สุข คำป่าแลว แพะดอนตาล ถวายร่วมบุญไปหล่อเตียน 100 บาท ถวายเตียนพรรษาหล่อเตียนแม่ทองเครือวันก่อนเนาะ แม่ทองเครือ ชัยกันทา หนึ่งต้น ธัญพัฒน์ กิรตาพันกุล หนึ่งต้น สมคิด สุรภา ค คมกฤษ อำพันธ์ หนึ่งต้น สุรชาติ วาสนา อุปปอ หนึ่งต้นนะ เป๋น 2,000 บาท โยมแม่เอามาถวายเมื่อวันตี้หยังฮู้นะ หยังฮู้ หยังฮู้ วันตี้หยังนี่ แต่ว่าวันซืนนี่บ่ได้ ลืมละ ขอร่วมทำบุญหล่อเตียนโซลาร์เซลล์คุณครูสุภา บุญบรรจบ พร้อมครอบครัวเนาะ บ้านฟ่อนถวายร่วมบุญมา โยมน้องสมจิต อินทรวิจิตร ถวายโซลาร์เซลล์หนึ่งชุด ป้อเต้าแม่เมือง ถาสุดใจ พร้อมลูกหลาน ย่าเป้า ลำปาง หล่อเตียนหนึ่งเล่ม 500 บาท ป้อเต้าแม่เมือง ถาสุดใจ และลูกหลานบ้านย่าเป้า โซลาร์เซลล์ 500 บาท ป้อเต้าแม่เมือง ถาสุดใจ ย่าเป้า โต๊ะจีนหนึ่งชุด 1,000 บาท อนุโมทนาบุญอี่แม่เน่อ และโยมน้องสมจิตเนาะ เป๋นสะพานบุญดูแลอี่ป้ออี่แม่เปิ้น มีบุญหยังก็ไปบอกหื้อเปิ้น เปิ้นฟังรายก๋านเปิ้นก็โทรหาอี่น้อง อี่น้องก็ไป ขอบคุณน้องสมจิตโตยตี้เป๋นสะพานบุญ โยมน้องแอนตี้บ้านฟ่อนร่วมบุญหล่อเตียน 100 บาท แม่สุภาพร อินทรีย์ ร่วมบุญพร้อมครอบครัว 100 บาท บ้านฟ่อน ธวัชชัย อินทรวิจิตร บ้านฟ่อน นายดลวัฒน์ อินทรวิจิตร บ้านฟ่อน นายณัฐพล อินทรวิจิตร ห้าแผ่น เด็กหญิงกนิกา อินทรวิจิตรนะ รวมกั๋นแล้วเนาะ นี่ก็ทั้งหมด 100 บาท สมจิต อินทรวิจิตร มานิต อินทรวิจิตร พร้อมครอบครัว ห้าแผ่น 100 บาท น้ำแหมสองแพ็คเนาะ ป้อเต้าแม่เมือง ถาสุดใจ และลูกหลานย่าเป้า ลำปาง สี่คนเอาสองแผ่นนะ สาธุ แม่ยายอุไร นางสาวสุนีรัตน์ นางสาวอ้อ พิธัญญากร ตานไปหาป้อหลวงใจ๋ แม่หลวงผล เทียนสัน ยายศรีนวล การกัน นายน้อยจุย บุญนี้ถึงด้วยเทอญ ศาลาหลวงเกาะคา แม่ทาสายเปี้ย บ้านฟ่อน แผ่นเตียนหนึ่งแผ่น 20 บาท สุภาพร อินทรวิจิตร บูชาเตียนหนึ่งเล่ม อันหยังก็ แผ่นเตียน 20 บาท น้ำเปล่าหนึ่งแพ็ค แม่คิม ศรีอินแก้ว ทำบุญเตียนห้าแผ่น แม่รัตดา แก้วบุญเรือง นายประสงค์ แก้วบุญเรือง สองแผ่น 40 บาท บ้านฟ่อน แม่คำปัน มูลเมือง บ้านฟ่อนเนาะ ทำบุญ 50 เล่ม ค่าน้ำมันรถ 50 บาท เออ 50 บาท อ่ะ เป๋น 100 บาท นายอานนท์ นางอุไร นายวัชราพร มโนคำ เอกลักษณ์ ไอรดา ภักดี ถวายเตียนเข้าพรรษา 100 บาท แม่ฟองแก้ว จิตมั่น ห้าแผ่น 100 บาท สุภาพร แปงทิศนะ คำแปงทิพย์ ทิศ ณัฐพล คำแปงทิศ พร้อมครอบครัว ห้าแผ่น 100 บาท แม่บน อุบลวรรณ เตชะนันท์ 100 บาท แม่จันทร์ฟอง ฟูชื่น 100 บาท หล่อเตียนแม่บัวไข กิ่งก้ำ บันตา 100 บาท ร่วมบุญหล่อเตียนป้ามาลี คุณยศยิ่ง นายนพรัตน์ พร้อมครอบครัว คุณยศยิ่ง ร้อยเอกนพชัย คุณยศยิ่ง นายณัฐการ คุณยศยิ่ง บันตา ลำปาง 80 บาทนะ สาธุเน่อ อันนี้ศรัทธาญาติโยมตี้หื้อฮอมมาตะวานี้เนาะ เก็บแน่ เอาใส่กระเป๋าไว้ เอาไปถวายครูบาอาจ๋ารย์เนาะ ตุ๊ลุงแดงเจ้าผู้จัดก๋าน เดี๋ยวไปเมื่อใดก็จะเอามอบหื้อตุ๊ลุงแดง คณะกรรมการฝ่ายบัญชีเปิ้นจะได้ดูแลต่อไป ศรัทธา แล้วก็อันนี้มีอีกส่วนนึ่งนะ ป้อเต้าแม่เมืองยังถวายก้าหื้ออาตมาภาพในทำบุญนะ ในโอกาสต่างๆ แหม 500 บาท แม่รัตดา แก้วบุญเรือง ทำไปหาป้อกองคำ 100 บาท แม่นวลสิริพันธ์ที่สืบ แม่นวลศรีพันธ์ที่สืบ แม่เกยลำปาง เตียนหน้าพระเจ้านะ 100 บาท แม่จันนวล แก้วรวมวงศ์นะ พร้อมครอบครัว บุญเฉลิม บันตา ร่วมบุญมาแหม 100 บาท แม่จันฟอง ต้านไปหาเจ้ากรรมนายเวร ทำบุญข้าวสาร 1 ลิตร น้ำเปล่าหนึ่งแพ็ค ประเสริฐ สมนึก อภิรดี บ้านจำปาเนาะ บ้านฟ่อน แม่สมนึก จำปา อันนี้ถวายทำตาน แม่อุบลวรรณ เตชะนันท์ ตานไปหา ทำบุญทำตานนะ บิณฑบาต บุญสาย ปวงคำ หล่อเตียน หล่อเตียนสี่แผ่นนะ แม่เกียงคำ สิริวงศ์ น้องเปีย วันศุกร์นะ อันนี้หล่อเตียนเน่อ สาธุ สาธุ แล้วก็แม่เกียงคำ สิริวงศ์ ศรีหมวดเกล้า ลำปาง ร่วมบุญถวายเตียน 100 บาท นายจำลอง นางนงเยาว์ ขันแก้ว ร่วมทำบุญผ้าป่าเพดาน ตี้เมืองน่าน 100 บาท ขอบคุณเรียบร้อยไปแล้ว แม่กาบศรี พร้อมครอบครัว ร่วมทำบุญฝ้าเพดานตี้เมืองน่านไปวันก่อน 300 บาท ป้อร้อยตำรวจโทยุทธชัย แม่นิตยา ภักดี พร้อมลูกหลานทำบุญผ้าป่าเพดาน 200 บาท ได้ถวายไปแล้ว แม่บัวไข วงหารโทก หัวจ๊างพระบาท ก็ร่วมบุญวันก่อนนะ 100 บาท ป้อสมเพชร แม่ฟองจันทร์ ใจจันทร์ ร่วมบุญโครงก๋านหล่อเตียน 150 บาท แม่นิตยา เตวิชัย บ้านดู่ใต้ ทำบุญแผงโซลาร์เซลล์ 1,000 บาทนะ หล่อเตียนพรรษานะ หนึ่งแผงนะ 1,000 บาท ป้อศรีตวน แม่สังเวียน ทะลือ ทำบุญแผงโซลาร์เซลล์หนึ่งแผง หล่อเตียนพรรษาตวย 1,000 บาท แม่บุญมี บุญสวัสดิ์ วันอาทิตย์นะ หล่อเตียน ร่วมบุญหล่อเตียนนะ 100 บาท ครอบครัวแม่บัวผิน เรือนแก้วนะ บ้านแฮด ร่วมบุญมา 300 บาท นางสาวพรนภา ผกาพันธ์นะ ร่วมบุญมา 100 บาท แม่จันทร์กาวิน ร่วมบุญมา 200 บาท บ้านแฮด แม่วิมล แม่วิมล คอดล่าเนาะ ร่วมบุญมา 50 บาท ครอบครัวแม่บัวผินนะ ร่วมบุญหล่อเตียน ค่าน้ำค่าไฟมา 300 บาท อนุโมทนาบุญศรัทธาตี้ฝากฮ้ายฝากฮอมมาทุกรายก๋านเน่อ แล้วก็ตี้จดไว้เนาะ ตะวานี้ไปปะโยมแม่อมรวรรณ เล้ากุล ได้ฝากส่งไปตี้ตุ๊ลุงแดงเรียบร้อยแล้วเน่อ อี่ลอ ตึงโซลาร์เซลล์ ตึงโต๊ะจีนนะ แล้วก็จะมีโซลาร์เซลล์ เตียนมีหยังเพิ่มเติมแหมเนาะ อ้าว ศรัทธา อันนี้จื้อ อันจื้อรายก๋าน อ้าว เอาละ เดี๋ยวขอผ่อนี่แหมหน้อย แม่อำพร อันนี้แล้วละเนาะ ทิพฤกษ์ อันนี้ก่อนละ เอา แผ่นเตียน แผ่นเตียนนี้ประกาศไปแล้ว สมจิต เรียบร้อย อันนี้เอามาจดลงนี่มันได้ วันตี้สืบ โต๊ะจีนนะ แม่มีชัย พิญโญภาสนะ อาตมาโอนไปแล้วเน่อ หื้อตุ๊ลุงไปแล้ว 1,000 บาท และแม่ย่าเล็ก ปวลี อินสุวรรณ ก็โต๊ะจีนแหมหนึ่งโต๊ะนะ ก็ 1,000 บาท โซลาร์เซลล์ นางอนง นายประเสริฐ บุญรัตน์ นายประเสริฐ นางสมนึก จำปา นางสาวศรี จำปา ร่วมกั๋นเป๋นหนึ่งชุด 500 บาท แม่กัญญา มีสุขนะ ซอยแมคคอร์มิค เจียงใหม่ ณัฐนันท์ อำพร ภูมิระพี สรัญพัฒน์ อำพร ร่วมบุญหล่อเตียน 200 โซลาร์เซลล์ 500 แม่อุไรวรรณ อภิธัญญากร ร่วมบุญมาแหม 100 แม่ศรีตาทรัพย์ นายทิวา นางปวีณา ติยบุตรนะ 1,000 บาท ก็คือโซลาร์เซลล์ 500 แล้วก็หล่อเตียน เตียนใหญ่ 500 แม่หลวง แม่หม่อนเตรียม บุญฟู แม่นัน สมบูรณ์ แม่มณี สมบูรณ์ แม่ผ่องศรี บุญฟู แม่ปราณี ชัยวงศ์ ร่วมกั๋นมาเป๋นเจ้าภาพโซลาร์หนึ่งอัน แล้วก็เตียนหนึ่งเล่มนะ เป๋น 1,000 บาท อนุโมทนาสาธุเน่อ ศรัทธาญาติโยม เดี๋ยวก็รายจื้ออื่นๆ ก่อยว่ากั๋นต่อไปในวันอื่นๆ เนาะ ขอบคุณกับศรัทธาญาติโยมตี้ติดต๋ามฮับฟังรายก๋าน หลายคนหลายท่านได้ฮอมไปตี้ตุ๊ลุงแดงแล้วเนาะ อยากจะหื้อศรัทธาจดเบอร์โทรของตุ๊ลุงแดงไว้ จะเป๋นเจ้าภาพหยัง ไปตางปุ้นเลยนะ จะสะดวก แล้วก็ตุ๊ลุงเปิ้นจะได้ลงบัญชี แล้วก็ประกาศหื้อทราบตลอดอยู่แล้ว เปิ้นก็จัดรายก๋านตวย ศรัทธาก็ติดต๋ามตี้เปิ้นตวย ส่วนตี้อาตมานี้นะ ถ้าโอนมานี่ก็ต้องผ่านไปตี้ตุ๊ลุงแหม ถ้าไปตางปุ้นมันจะสะดวกเลยทีเดียวเนาะ บ่ต้องผ่านตรงนู้นตรงนี้ มันจะสบายใจ๋ ตึงอาตมา ตึงตุ๊ลุง แล้วก็ศรัทธาตวยนะ ได้ใจ๊บัญชีก๋างเป๋นบัญชีของตุ๊ลุงท่านพระครูชลธารพิทักษ์นะ ศรัทธาญาติโยม เลขตี้บัญชีของเปิ้น 486 486 0285 594 486 0285594 486 0285594 เนาะ ธนาคารกรุงเทพ จื้อพระครูชลทานพิทักษ์ จดบ่ตันอาจ๋ารย์นะ จดบ่ตันก็โทรมาถามนอกเวลาก็ได้ เวลาอื่นๆ โทรมาถามอาตมาก็ได้ หรือว่าถ้าจดเบอร์โทรของตุ๊ลุงตันก็โทรไปถามตุ๊ลุงเอาเนาะ ศรัทธา เบอร์โทรตุ๊ลุงแดงเนาะ 081 7964608 นะ โทรไปหาเปิ้นได้เนาะ 0817964608 ตุ๊ลุงแดงเนาะ ศรัทธา เลขตี้บัญชีเปิ้น 4860285594 นะ 4860285594 นะ ตะวานี้โยมแม่ละมุนเนาะ โยมแม่ละมุน จากอันแม่โจ้ แม่โจ้นะ ตำบลละหานทราย แม่โจ้ หน้ามหาลัยแม่โจ้ ได้ร่วมบุญมา ร่วมบุญโต๊ะจีนหนึ่งโต๊ะนะ แล้วก็เตียนหนึ่งเล่ม เป๋น 1,500 บาท แล้วก็ถวายก้าน้ำมันหื้อตุ๊ลูกมาแหม 500 บาทเนาะ สาธุอนุโมทนาโยมแม่เป๋นอย่างสูงเนาะ จะได้นำไปส่งตุ๊ลุงแหมนะ โต๊ะจีน จ้วยกั๋นไปคนเล็กคนน้อย ศรัทธา แล้วก็ปัจจัยตี้ได้เนาะ ส่วนต่างตี้หักก้าใจ๊จ่าย ก้าวัสดุอุปกรณ์ตี้ทำในก๋านหล่อเตียนแล้วก็จะนำปัจจัยส่วนนั้นเข้าสมทบในก๋องทุนก๋องบุญตี้จะนำไปหล่อเตียนต๋าม ไปตานเตียนต๋ามวัดวาอารามต่างๆ และใจ๊ในกิจกรรมพัฒนาวัดแม่ฮ่องไคร้ตวย แล้วก็ก๋องทุนของสถานีวิทยุ จ้วยเหลือก้าน้ำก้าไฟของสถานีวิทยุในเครือข่ายของคลื่นสีขาวของเฮาตวย บางสถานีก็ โอ้ ต้องอุปถัมภ์จ้วยเหลือก้าน้ำก้าไฟ ก้าอินเทอร์เน็ต ก็จะใจ๊ส่วนนี้ไปจ้วยทนุบำรุง ไปทำบุญต่อบุญกั๋นเนาะ ศรัทธา เอาละเนาะ ปั๋นศรัทธาหื้อโทรเข้ามาแล้ว 080 8844173 เนาะ 080 8844173 ศรัทธาญาติโยมได้โทรเข้ามาอู้มาเอ่ย แจ้งผลก๋านฮับฟัง โทรจากตี้ไหน ฟังจากตี้ไหน เสียงชัดกำบ่ชัด กาว่าหายไปแล้ว ตะกี้อาตมาบ่แน่ใจ๋นะ ระบบออกอากาศนี้ บ่าเดี่ยวนี้เฟซบุ๊กก็หายไปวับไปตางใด มันบ่ฮู้ ก็แปลกใจ๋เหมือนกั๋นนะ อยู่ดีๆ มันก็หายไป โธ่ อันจะได้เปลี่ยนโน้ตบุ๊กเหียแล้ว เอาไปล้างมาก็ได้ อย่างใดก็ได้ เดี๋ยวถ้าจะได้ไปทำใหม่หื้อเหมาะ ศรัทธา เจริญปอนโยมแม่ เจ้า สาธุท่านเจ้า ตี้อันของฝากหื้อแม่สมฤทธิ์นั่น โยมแม่เอาไปส่งแล้วเน่อ เอา ขอบคุณ เป๋นภาระธุระหื้อเนาะ เจ้า สาธุ สาธุ เออ บ่ได้ วันนั้นโยมแม่ก็หยังฮู้อ่อน จองใจ๋สตางค์ ก้าทำบุญร่วม ก้ารถก้าหยัง เออ ท่านเจ้า เจ้าแม่ ก็บ่ได้เขียนจื้อเขียนหยังเด้ เออ ของโยมแม่ก็ 500 อ๋อ แม่เปียก แม่บัวทอง เปิ้นก็ฮ่วมคนละ 100 หั้น เออ เจ้า ผู้ใหญ่สน เออ เจ้า เออ ขอบคุณเนาะ ประกาศ ประกาศหื้อเปิ้นทราบเนาะ เจ้า แต่อันท่านเจ้าแต่กะ แต่เจ้าตี้เจ้าโทรไปหาท่านเจ้า พอดีว่าอยู่โรงพยาบาล เจ้าก็กั๋วรบกวนว่า โอ้ คุณหมอตรวจอยู่ เจ้าก็ อ๋อ เจ้า นั่นวางสายไปเหีย เออ แต่เจ้าก็ขออนุโมทนาสาธุ ขอหื้อท่านเจ้าได้หอมได้หายเร็วๆ เน่อ เจ้า อี่แม่บุญฮักษาอี่แม่นะ เจ้า เจ้า ขอหื้ออี่แม่และครอบครัวทุกคนอยู่ดีมีสุขเน่อ เจ้า เจ้า ขอบคุณก๋านต้อนฮับดูแล บ่ได้อยู่ตวยกั๋นเมินสักกำ วันนั้นเนาะ เวลาหีบฮ้อนล้ำไป กำเดียว โต้ อี่แม่กว่าจะกลับเถิงเพศ ปอจะ 5 ทุ่มนะแม่ ดู อ๋อ ขนาดหีบเร่งกั๋นอย่างนั้นนะ มันไปหลายตี้เนาะ เจ้า เออ เจ้า อ้าว ขอบคุณแม่เน่อ จ้า ปี้น้องบ้านกอดแก้ว โยมแม่ศรีแพรพิภา เจริญปอน เจ้า ชัดเจนดีเน่อ โอ้ ชัดเจนดีเนาะแม่เนาะ บุญฮักษา วันตี้ 19 ปะกั๋นก่อ 15 ปะกั๋นทุกงานเลย 15 นี่ก็ปะกั๋นเนาะ วัดดับไฟเนาะ เจ้า 15 นี่ลำปางได้ห้าตู้ก่อนนะ อี่แม่ปะกั๋นปุ้นเน่อ โอ้ ม่วนขนาด ขาวเผือก ขาวเผือกเต็มเวียงเนาะ เออ น่ากะ โอ้ บุญญาบารมีครูบาอาจ๋ารย์ตะเนาะ หลวงปู่ทองเฮาตวย ใผก็อยากจะไปอ่ะ ผมขึ้นสีขาวเลย เออ เขาจะไปตวยแหมกั๋น บอกว่า โอ้ เปิ้นได้โควตามาอีก กว่ามีตี้จอดรถอีกเนาะ เออ ถ้าอาจ๋ารย์เปิ้นคืนโควตามาค่อยว่ากั๋น เอ้า เดี๋ยวนี้เต็มหมดละ หากั๋นเจ้าแม่ จ้า บุญฮักษาอี่แม่นะ อยู่ดีมีสุข เช่นกั๋น เช่นกั๋น จ้า ไหว้สาเจ้า ขอบคุณโยมแม่จันเรือนใส โยมป้อ ป้อหนานประเสริฐ น้าน้อย ก่ำลังฮับสายหลุดไปเหีย อ้าว ยายพรมาก่อน ป้อหนาน เจริญปอนยาย เจ้า นมัสก๋านเจ้า เออ ฝายหินชัดเจนดีเนาะ เจ้า ว่าชัดเจนจะดี ดีแล้วเนาะ ตื่นแต่เจ๊าแล้วกะ ตื่นแต่เจ๊าละ จะหลับแหมก่อ อ้อ หลับต่อละ เออ เอาหลับเลยเนาะ จะหลับต่อก็เดี๋ยวเปิ้นออกอากาศอยู่ ตั๋วจะหลับต่อ ยายพร เจริญปอนอี่ป้อ ไหว้สาครับ ครูครับ ป้อติดตามอยู่ครับ เออ อันนั้นไปบ่ได้แวะหานะ เพราะเข้าไปหาอี่ป้อมตัน มันไก๋เหลือเปิ้นน้อย ที่ลูกของป้อไปสมุทรน้องสมรนัดแถมป้อสม อันโอกาสไปตานศพสี่สามวันนี่แหมครับ วันนั้น โอ้ น่ากะเนาะ บ่ว่างสะปะเนาะ ครับ เออ ป้อหนาน อันนั้นก็บ่ได้แวะหาสักกำอะ วันนั้นหีบ เป๋นห่วงลูกตี้ เออ โอกาสตังหน้าตึงได้ปะกั๋นเนาะ ครับ ป้อก็ โอ้ เป๋นห่วงอยู่เนาะ จ้าป้อ เออ ครับ ในคุณ เออ เจ้า คุณทำรักษาลูกนี่ ขอให้หายเร็วไวๆ นะครับเนอะ สาธุ เป๋นนานครับเนอะ สาธุ สาธุ ป้อหนานประเสริฐ น้าน้อย ขอบคุณหลายๆ แฟนรายก๋านฮู้จักดี สาธุ สาธุ ขอบคุณอี่ป้อ อ้าว เจริญปอน มาแหมรอบกะ แจงหัวลิ้นนี่ เจ้า เออ อี่แม่เขาก็จะไปนะ ตี้อันพุทธมณฑลน่ะ หมู่จะได้ปะกั๋นก่อ อ๋อ ปะกะ จะเซาะหาครับปะ หมู่เมืองฝางนี่จ๋ำหน้าได้ คุณย่าจะมาก่อ ย่าบ่ได้ไปอะ เอ็ม ย่าอันอยู่เมืองปานปุ้น เฮาขี้คร้านไปฮับ เจ้า ขอบคุณแม่นะ ฮับสายอื่นกั๋นเน่อ เจริญปอน แม่บัวผิน แม่บัวผิน เฮือนแก้ว มันจะได้ว่านั่งถึงค่ำกว่าเจ้าวะ โอ้ 4 ทุ่ม 5 ทุ่มอะแม่ เป๋นห่วงอยู่ เออ มันไก๋ ฝนตกตลอดตาง ก็ดีว่ารถมาตวยกั๋นเป๋นคณะเนาะ บ่ละกั๋น ตวยกั๋นมา เจ้า มาตวยกั๋นตลอด เออ มันจะมานี่บอก โอ้ บอกนี่ว่าจั่งมา บอก บ่เมือนี่นะ เออ นั่นกะ เพราะมัน โอ้ ขนาดเฮาอันไปบ่ได้อยู่ตวยกั๋นเมินเนี่ย ถ้าอยู่ตวยกั๋นเมินบ่โทษนะ มันจะเปื้อนกั๋นเนี่ยเนาะ ข้ามคืนเปิ้นน่ะ เนาะ เจ้า เออ สาธุนะแม่นาย หมาน้อยหลับก่า โอ้ ตื่นแต่ได้เจ้า เออ หมาน้อย อัน เจ้าว่าไปตี้ว่า เจ้าไปต่อเตียนหื้อหลวงปู่เนาะ เออ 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 เจ้า เจ้า สาธุนะแม่นะ เจ้า แล้วก็อันนั้นของลูกสาว เออ ดีแล้วเน่อ ขอบคุณหลายๆ เจ้า ปี้น้องจากเมืองน่าน เอ้า แม่นวลยอดคำปัน ยังมีเวลาอีกนิดหน่อย แม่นวลยอดคำปัน เอาโทรมาแหมใหม่เน่อ แม่นวลยอดคำปัน ปี้น้องดอยสะเก็ด อ้าว ตันแล้ว แม่นวล แม่นวล เจ้า ไหว้สาเจ้า จ้าแม่ เจ้า มาหาหมอเจียงใหม่ก่ะเจ้า ตะวาละมา โรงพยาบาลสวนดอกเนาะ ศรีพัฒน์ เจ้า สวนดอกเนี่ย มหาราชศรีพัฒน์พิเศษ เจ้า เจ้า มันมีหลายตึกนะ ไปตึกพิเศษปู้นแหม ถ้าวันอย่างเป๋นคลินิกพิเศษ มันเร็ว มาตี้ตึกสูงก่ะเจ้า คลินิกพิเศษ คลินิกพิเศษ ตี้คนต่างประเทศเปิ้นมาฮักษาน่ะ เออ คลินิกพิเศษหั้นก่ะ เจ้า แม่จังไปเฝ้าไข้พวก อัน เจ้า เฉลิมบารมีจั้นตี้ 3 ตี้ 4 อ๋อ เจ้า อ้าว ขอบคุณแม่นะ เจ้า บ้านเฮาบ้านหายเด้อ สาธุ สาธุ บุญฮักษาแม่ตวย เจริญปอนแม่หม่อม เจ้า ไหว้สาเจ้า เจ้าแม่ โอ้ เจ้า เจ้า แม่ฟังอยู่เน่อ เจ้าแม่ ฟังท่าน เจ้า เจ้า ท่าน ขอให้ท่านอยู่ดีมีสุขเน่อ บ้านเฮา บ้านเฮา บ้านหายนะเจ้า เจ้าแม่ เจ้า สาธุ ไหว้สาเจ้า สาธุ สาธุ อ้าว ศรัทธาญาติโยมเน่อ เวลาหมด หมดเวลา ขออนุญาตนำรายการจากลาไปก่อน เจริญสุข เจริญธรรม จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง เปิดเพลงขึ้นก็เปิดเพลงบ่ขึ้น เปิดเพลงบ่ขึ้น โปรแกรมบ่ดีแล้ว โปรแกรมบ่ดีแล้ว มีปัญหาเรื่องโปรแกรมเพลงแหมเมาะ ศรัทธา อย่างใดกับอัน หยังก็ โน้ตบุ๊กนี้ ถ้าจะได้เอาไปล้างไวรัสแหมแล้วก้า อ้าว ฟังเพลงเอา